ว่าสิขยายเขตพื้นที่ เพื่อสิรองรับหมู่ภิกษุสงฆ์ ผู้ใดมีความปรารถนาที่จะสร้างแผ่นดินหรือธรณีสงฆ์ ก็เริ่มรวมได้เลย คือเฮาสิเอาเพิ่มอีก เพราะว่าที่อยู่ของหมู่พระเณรเฮานั่นบ่พอ เฮาก็ต้องขยายขึ้น ผู้ใดสิรวมก็รวมเด้อ สิซื้อดิน เพื่อสิสร้างวัดต่อนั่นแหละ เพื่อสิสร้างสถานที่ปฏิบัติธรรมนั่นแหละ เพื่อรองรับผู้คนที่สิเข้ามาเรื่อยๆ เป็นจำนวนมากนะ ซึ่งสิเว้าเรื่องว่าเฮาสิซื้อดินธรณีสงฆ์นะ ผู้ใดปรารถนาสิรวมก็รวมมา ก็สิโดยประมาณ 700,000 นะ โดยประมาณ 700,000 โดยประมาณเด้ อาจสิบ่ถึง หรือเกือบถึงจั่งซี้นะ หรือเลยจักหน่อยจั่งซี้นะ นั่นแหละ เรียกว่า ผู้ใดขึ้นชื่อว่า อยากมีทุกอย่าง จักได้ทุกอย่าง ก็คือให้ที่อยู่อาศัยนั่นแหละ ขึ้นชื่อว่าให้ทุกอย่าง แล้วก็ได้ทุกอย่างนะ พูดถึงอานิสงส์ต่างๆ ของให้อาหาร ขึ้นชื่อว่าให้กำลัง ให้ยารักษาโรค ขึ้นชื่อว่าให้ความไม่มีโรคนั่นแหละ ให้เสื้อผ้า ขึ้นชื่อว่าให้เครื่องประดับประดานะ แล้วก็ให้ที่อยู่อาศัย ขึ้นชื่อว่าได้ทุกอย่าง ที่อยู่อาศัยน่ะเป็นของสูงสุดโดยวัตถุนะ นั่นแหละ โดยเฉพาะพวกปรารถนาพุทธภูมิ เจ้าต้องสร้างแผ่นดินของเจ้าเอง โดยการสร้างเริ่มต้นไปแต่พี้ ต้องสร้างแผ่นดินเป็นของตัวเอง บ่ซั้นสิบ่มีที่รองรับบุคคลผู้ที่รับธรรม บุคคลผู้ที่สืบต่อธรรมที่ สมมุติว่าคนที่ปรารถนาพุทธภูมิ ถ้าบ่มีแผ่นดินเป็นที่รองรับหมู่คณะสงฆ์อันเป็นสาวกแห่งตน มันก็ไปบ่ได้ ความทานนั่นก็บ่สมบูรณ์ เข้าใจบ่ล่ะ นั่นแหละ มีอยู่ดอก ผู้เพิ่นถามแนวหมู่นี้มา เจ้าบ่สร้างแผ่นดิน เจ้าสิเอาหม่องใดไปอยู่แสดงธรรม เจ้าสิเอาหม่องใดเป็นที่รองรับหมู่เหล่าคนทั้งหลาย เพราะศาสนาแท้จริงก็คือใจคน ใจคนก็อยู่ในคน อยู่ในร่างกายอันนี้ เห็นบ่ล่ะ จั่งซั้นแหละ ผู้ใดอยากร่วมก็ร่วมมา นั่นแหละ แต่ว่าสิ่งสำคัญคือบ่จำเป็นต้องไปขอ บ่จำเป็นต้องไปแลก มันเป็นเองของมันยิ่งกว่านั้นอีกนะ ให้ทานอาหารก็ขึ้นชื่อว่าให้กำลัง ให้ความ คนได้กินมันก็มีกำลังมันตั๊วเนาะ ให้ยารักษาโรค ขึ้นชื่อว่าให้ความไม่มีโรค ตัวเองก็แข็งแรง บ่ค่อยมีโรคภัยเบียดเบียน ให้เสื้อผ้าอาภรณ์ ให้คือว่าเครื่องประดับ เครื่องนุ่งห่มนั่นแหละ เครื่องประดับประดาทุกสิ่งทุกอย่าง ในการอบอุ่น กันแดด กันร้อน กันหนาว จะให้ที่อยู่อาศัยขึ้นชื่อว่าได้ทุกอย่าง ให้ทุกอย่าง เพราะทุกอย่างก็ต้องตั้งรวมอยู่ในหั้น ไม่ว่าจะเป็นสถานที่ปฏิบัติ หรือเอิ้นว่าวัด สถานที่ปฏิบัติเพื่อรองรับพระสัทธรรม คือบุคคลเป็นผู้รองรับพระสัทธรรม ศาสนานี้ ความรู้อันนี้ก็ต้องรองรับโดยบุคคลนั่นเอง จึงเรียกศาสนบุคคลที่อยู่ไส ถ้าบ่มีแผ่นดินรองรับ เฮาสิไปสร้างต้นไม้ เฮาสิไปสร้างต้นไม้ตรัสรู้ ไปสร้างไว้หม่องใด ถ้าบ่มีแผ่นดินรองรับ เฮาสิไปสร้างเจดีย์ต่างๆ เฮาสิไปสร้างไว้หม่องใด ถ้าบ่มี นั่นแหละ ในทุสเจดีย์ต่างๆ หรืออุเทสิกะเจดีย์ต่างๆ เพื่อเป็นเครื่องน้อมรำลึกนึกถึงเนติ คือคุณของพระพุทธเจ้า ว่าต้องสร้าง สร้างก็สร้างไปแต่เดี๋ยวนี้ แล้วมันสิค่อยแทรกซึมเป็นปึกเป็นแน่นหนาขึ้นไปเองนะ ให้ยานพาหนะ ต่อมาก็คือให้ความสะดวกสบายทุกอย่าง บ่ว่าสิเป็นการได้เข้าถึงธรรม บรรลุธรรมง่าย บ่ว่าสิเป็นพระโพธิสัตว์ พระพุทธเจ้านะ การบรรลุก็ง่าย ยานพาหนะต่างๆ ก็เกิดขึ้น บ่ว่าสิเป็นยานพาหนะก็คือพระพุทธเจ้าโคดมเฮาก็ขี่ม้าจั่งซี้นะ คือพระพุทธเจ้าวิปัสสีจั่งซี้ก็ขี่ช้าง พุทธเจ้ากากุก็ทรงสาวิกาคานหาม หามเอาตะเลียง สาวิกาคานหาม แปลว่าตะเลียง จั่งซั้น แต่ว่ายากนักหนาที่ทรงปราสาทออกบรรพชา ต้องเป็นวิริยะธิกะ เพราะพวกนั้นเอาใจคนหลายเนาะ วิริยะธิกะนี่เป็นคนที่ยอมคนเบิดทุกอย่าง ทั้งที่รู้ว่าผิดนะ เขาผิดอยู่ แต่ว่าที่ยอมนี่คือยอมพยายามที่สิปรับ เพื่อที่ทำการประสานสมานมิตร แล้วก็เพื่อให้เกิดความเข้าใจโดยสัมมาทิฏฐินะ ยอมอ่อน ยอมแม้กระทั่งให้เขาฆ่าตายก็เฮ็ด ก็ยอมเขาเด้ กูบ่ยอมแม่งเด้ กูฆ่าแม่งเขาเด้กู เนาะ ตัดสินเฮา กูบ่เป็นหยังสักอย่าง สบายดี นั่นแหละ เป็นจั่งซั้น ใช้เวลานาน พวกนี้ วิริยะธิกะ 16 อสงไขยแสนมหากัป พวกปรารถนาบำเพ็ญพระพุทธเจ้า มีความต้องการขนหมู่สัตว์ทั้งหลาย ขึ้นสู่ธรรมนาวา พาผู้คนทั้งหลายเข้าสู่พระนิพพานนั่นเอง ก็เลยต้องยอม นี่แหละจึงบอกว่าบุคคลใดก็ช่าง ถ้าไม่สามารถก้มหัวลดตัวลงมารับใช้บุคคลผู้อื่นได้ แม้กระทั่งความเป็นอรหันต์ ก็ยังไม่อาจสามารถที่จะบรรลุอะไรได้เลย เรียกว่าบ่อาจสามารถบรรลุธรรมได้ เจ้าบ่ยอมคน เจ้าต้องยอมคน จั่งซั้นแหละ ยอมบ่แม่นยอมโดยผิดเด้ ยอมนี่ ยอมลดตัวเอง หรือยอมลดต่างๆ ในทิฏฐิ ในมานะแห่งตน ลงมาเพื่อที่จะให้เขาเห็นหนทางพ้นทุกข์ของตัวเขาเองเด้ บ่แม่นยอมแบบเป็นขี้ข้าเด้ คนละอย่าง ถ้าจะเป็นทาสคือทาสธรรม เป็นทาสธรรม แต่ว่าปรารถนาหวังดีให้ผู้อื่นพ้นทุกข์ เป็นจั่งซั้น จึงบำเพ็ญบารมีอย่างเริ่มต้นปรารถนาของวิริยะธิกะนี่ นับรวมเลยมัน 80 อสงไขยพุ้นเด้ พวกเจ้าเอ๋ย จั่งพระศรีอริยเมตไตรยนี่ ผู้ต่อไปในวิริยะธิกะนี่ 80 อสงไขยแสนมหากัป พระปทุมุตตระ พระหยังล่ะ ลืมละ พระโกณฑัญญะ หมู่นี้ บ่แม่นพระอัญญาโกณฑัญญะเด้ โกณฑัญญะพุทธเจ้าเด้ จั่งซั้นแหละ พระสุมังคระนี่ 80 แถมซ้ำบารมีพิเศษอีกต่างหากพระองค์นี่ ทานลูกสองคนยักษ์กิน ยักษ์กินต่อหน้าต่อตาในทางจงกรม เป็นฤาษี ปากแดงย้อยออกมาจั่งซี้ ธรรมดาบ่ แล้วอาการปีติขนลุกขนพองสยองเกล้าขึ้นมา สาธุ สาธุกับเขา บ่ธรรมดาเด้ เฮ็ดยากคือหยังแนวมื้อนี้ นั่นแหละ จึงมีพระฉัพพัณฑรังสีสว่างไปทั่วแสนโกฏิจักรวาล มีองค์นี้ที่มากยิ่งด้วยฉัพพัณฑรังสี นั่นแหละ มากยิ่งพร้อม แล้วก็การที่ออกบรรพชาก็ทรงปราสาทออกบรรพชา นางโนชาผู้เป็นคู่บารมี ยินดีพร้อมกันตลอด รู้จักบ่ล่ะ บ่แม่นอโนชานี่เด้ รู้จักบ่ล่ะ อีกอันหนึ่ง อีกองค์แม่หนึ่งพุ้นละ นั่นแหละ เจ้านี่เจ้าเฮ็ดหยัง เจ้าคือขนพองสยองเกล้า โอ้ ข้อยทานลูกให้ยักษ์กิน เมียก็สาธุนำเลย มันบ่ธรรมดาเด้ กว่าทุกสิ่งทุกอย่างสิเพียบพร้อม หรือลงใจกัน แบบมีศรัทธาเสมอกัน มีความเห็นต่างๆ เสมอกัน จาคะเสมอกัน มีศีละเสมอกัน มีขันติโสรจะเสมอกัน จั่งซั้นแหละ มีทานเสมอกัน เสมอกัน ตอนที่พระองค์ขึ้นทรงสู่ปราสาท บอกกันดีๆ นี่เด้ ชาติสุดท้ายของพระองค์เอง ผู้เมียนั่นน่ะ เป็นผู้ถือผ้ากาสาวพัสตร์ไปให้ผัวซ้ำเด้ มันธรรมดาเด้ ของพวกนี้ ต้องปรงใจกันอีหลี ยอมใจกัน แล้วก็เป็นอันหนึ่งอันเดียวกัน คำว่าปรงใจกัน ถึงเวลาแล้วนี่ ที่เราเนี่ยจะออกทำการภิเนษกรมณ์ เพื่อแสวงหาหนทางพ้นทุกข์ต่างๆ เพื่อสิสำเร็จสัมมาสัมโพธิญาณก็ว่าไปนั่นแหละ ทั้งนี้ก็เกิดขนลุกขนพองสยองเกล้าขึ้นมา เตือนไว้ก่อนเด้อ แล้วก็ไปหาปลูกฝ้าย ปลูกเลี้ยงไหมเลี้ยงหม่อนโดยพระองค์ โดยเพิ่นเองซ้ำเด้ น้ำที่เอาไปรดต้นไม้ หรือต้นหม่อนน่ะ แต่ต้องเป็นน้ำนมแพะ น้ำนมงัว เป็นน้ำนมบริสุทธิ์ พุ้นน่ะ กว่าสิทอผ้า กว่าสิเป็นผืนนั้นได้ ผ้าสิออกสำหรับสิใส่ออกไปบำเพ็ญเพียรนั่นแหละ นั่นแหละ พอแต่ถึงมื้อแล้วก็ให้กันขึ้นไปสู่ปราสาท คุกเข่า โอ้ย ธรรมดาบ่ อันนี้นี่ เว้าบ่ได้ เว้าบ่ได้ มันสิไห้ เว้าบ่ได้ เพราะเฮาเว้าเฮาก็เห็นพร้อมนะ จั่งซั้นแหละ เป็นแบบนั้น โอ้ มันลึกซึ้งคือหยังนี่เด้ พอแต่ได้รับผ้ากาสาวพัสตร์เรียบร้อย เพิ่นก็โกน ตัดผมก็ตัดทีเดียวนั่นแหละ โดยพระอันใช้พระอิหยังดอกกิกหรือดาบเพิ่นนั่นแหละ ตัดทีเดียว แล้วผมก็สั้นลงเอง แล้วก็แค่เอามือวางสิ พระเมาลี หมายถึงผมเป็นม้วน ขึ้นไปประดิษฐานอยู่ที่สุทธเจดีย์ พรหมโลกชั้นที่ 16 จักบ่ล่ะ อกนิฏฐกาพรหมลอยขึ้นไป หมู่มหาพรหมทั้งหลายนี่เอาพานมารองรับขึ้นไปจั่งซั้น ส่วนผู้เมียเห็นอัศจรรย์ น้ำตาไหลปลื้มจิตนำ หลังจากนั้นก็เกิดความแผ่นดินไหวสะเทือนเลื่อนลั่น ปุ๊ดออกยอดแห่งปราสาท ลอยไปสู่อากาศ ไปลงในป่า จั่งซั้นแหละ เพิ่นก็บอกนิมิตหมายไว้ ถ้าภายในวันที่ 7 พวกเธอทั้งหลายเห็นแสงสว่างเกิดขึ้น พวกเธอทั้งหลายจึงจักตามเรามา จั่งซั้นแหละ เดี๋ยว 7 มื้อหนึ่งได้ล่ะเพิ่นเนี่ย เบิ่งดูเขาเจ้าพร้อมกัน บ่คือพระพุทธเจ้าเฮาเด้ บ่พร้อมกันปานใด บ่ได้พร้อมกันปานใดพระพุทธเจ้าเฮา แต่ว่าเพิ่นเสี่ยงด้วยพระองค์เอง พุทธเจ้าโคดมเฮานั่นน่ะ รวมแล้วแค่ 40 อสงค์ ไอ้ 20 นี่เว้ารัดสั้นเอา 20 อสงไขยแสนมหากัปนะ ส่วนพระอันสุมังคละสัมมาสัมพุทธเจ้าเนี่ย 7 มื้อบรรลุ แสงสว่างจ้าเกิดขึ้น ดวงอาทิตย์ดับเลย ดวงอาทิตย์บ่ได้ใช้ ว่าง่าย เพราะว่าแสงอันนี้ ฉัพพัณฑรังสีของพระองค์เอง ถ้าสิเว้าแล้ว บ่มีกลางวัน บ่มีกลางคืน แต่ว่ากำหนดโดยนกออกหากิน นกกระจอกกับดูนก ไอ้ กับดอกไม้บาน แบบนี้ เป็นเครื่องกำหนดว่า เช้านะ หรือค่ำนะ แต่ตอนเช้า ถ้าเบิ่งนกกระจอกบินออกหากิน มันคือเช้า ที่จริงมันก็แจ้งอยู่จั่งซั้น แล้วก็อากาศในตลอดระยะเวลา 80,000 ปีนะ เย็นเป็นปกติ จักว่าจั่งซั้น นั่นแหละ ถ้านกกระจอกบินกลับคืนมารัง แสดงว่าค่ำแล้ว จั่งซั้นจ้ะ คือสิดีเนาะ นำไปเกิดบ่เฮา ไปบ่ตาจุยเจ้า ไปหาสิแตกอีหยังก็มันผ่านมาไปแฮงดอก ก็จั่งสิไปหาผู้ใดอีก เดี๋ยวนี้มันก็สมบูรณ์ดีแล้ว ขึ้นอยู่กับตนเองเนาะ บ่ไปเด้ แถมซ้ำอายุยืนเฮาก็บ่มักอีก นานตาย คร้านหากินวะ แม่นบ่ เอายามเห็ดก็ไปหาเก็บเห็ดแข่งกัน ลักหน่อไม้กันอยู่พอส่ำนี้ อันนี้เว้าเรื่องประวัติพระสุมังคละนะ พระนางอนุชา เป็นครูของเพิ่น ลูกเพิ่นกะสองคนเลยเด้ ธรรมดา หายากกันเลย เฮาก็เลยมาระลึกเบิ่งแล้วมีองค์เดียวนี่ สมบูรณ์มูลพร้อมเบิดทุกอย่าง อายุ 80,000 ปีนะ จั่งนิพพาน แล้วก็เทศนาครั้งแรกนี่ ทั้งมนุษย์และเทวดา เฉพาะมนุษย์ก็นับประมาณไม่ได้ เฉพาะเทวดาก็นับประมาณไม่ได้ ครั้งที่สองก็นับประมาณไม่ได้ ส่วนครั้งที่สามยังว่า 1,800 โกฏิ ครั้งที่สาม บ่แสดงธรรมดุ บ่ได้เว้าดุ อันนี้ นานๆ จั่งแสดงทีหนึ่ง 5,000 ปีแสดงทีหนึ่ง นั่นแหละ ส่วนการลงอุโบสถ แสดงปาฏิโมกข์ ลงสองครั้ง ครั้งที่สามบ่ลง นะ คือว่านั่นแหละ สมมุติศาสนาเจริญรุ่งเรืองขึ้นไปแล้ว ก็ย่อมเป็นธรรมดา เดรัจฉีทั้งหลายย่อมปลอมแปลงเข้ามาบวชเฮ็ดผิด โดยความเป็นมหากรุณาธิคุณของพระองค์เอง ถ้าเพิ่นแสดงโดยที่มีภิกษุ ยังไม่แสดงอาบัติ หรือภิกษุไม่บริสุทธิ์ ถ้าเพิ่นเอ่ยขึ้นนิดเดียวเท่านั้น ภิกษุองค์นั้นสิหัวแตกโลด กระอักเลือดตาย เหมือนกันนะครับ สมัยของเฮา พุทธเจ้าแสดงพระปาฏิโมกข์ครั้งเดียว ครั้งที่สอง ภิกษุไม่บริสุทธิ์ บ่แสดง เพิ่นฮู้อยู่แล้ว ถ้าแสดงปั๊วนี่องค์นั้นแน่นอน หัวระเบิด แต่ตามที่เขาเขียนว่าจะหัวแตกออกเป็นเจ็ดเสี่ยง อันเฮาว่าเขาเจ้าเวอร์โพด แต่ว่ากระอักเลือดตายนี่แม่นนะ แต่เพิ่นแสดง ดูก่อนภิกษุทั้งหลายขึ้นมาทันทีเนี่ยเจอเลย เพิ่นสิกระอักเลือดออก เลือดแตกดากแตกปางแตกหูออกโลด สมัยพุทธเจ้าเฮานั่งแต่เช้า ฉันแล้วก็มานั่งถ่ากัน นั่งแต่ละองค์แต่ละองค์มีเครื่องอยู่ของใครของเราเด้ พุทธเจ้าเพิ่นก็อยู่ของเพิ่น อานาปานสติเป็นวิหาร เป็นตถาคตวิหาร เข้าใจบ่ล่ะ บางองค์ก็เข้าฌานสอง ฌานสาม ฌานสี่ก็ว่าไป มีพระอานนท์ผู้เดียวก็วนก็ว่ายอยู่หั่นแหละ คอยแต่เตือนเวลานั่นแหละ เวลาเท่านี้แล้วพระเจ้าข้า เที่ยงแล้วเด้พระเจ้าข้า เพิ่นก็บ่ปาก บ่าย 3 แล้วเด้พระเจ้าข้า ก็บ่ปาก 6 โมงแลงแล้วเด้พระเจ้าข้า ก็บ่เว้า 4 ทุ่มแล้วเด้พระเจ้าข้า เงียบ 6 ทุ่มแล้วเด้พระเจ้าข้า บาดเพิ่นสิปากขึ้น มืนตาขึ้นทีเดียวแล้ว ภิกษุไม่บริสุทธิ์ พระโมคคัลลาก็เข้าเบิ่งเลย ตรวจเบิ่งวาระกิจของหมู่ภิกษุด้วยกันเอง โอ้ย มึงเป็นหยังคือบ่แสดงหั่นนะ เลยบอกภิกษุองค์นั้น เตือนครั้งที่หนึ่งก็บ่ยอมรับ ครั้งที่สองบ่ยอมรับ ครั้งที่สามก็หิ้วปีกเลย ประตูอันหม่องซี่นั่น เปิดปึ้งออก เพิ่นโยนออกเลยนะ ทำโทษ ใส่ฤทธิ์ของเพิ่น ปึ้งออกไปเลย นี่พูดถึงคำว่า แต่ละพระองค์ พระองค์เป็นหยังคือบ่แสดงตลอดนั่นบ่ พุทธเจ้าหลังจากนั้นก็เลยต่อไป นี่พวกเธอทั้งหลาย จงพากันแสดงความบริสุทธิ์แก่กันและกันเองเถิด เลยมีการแสดงอุโบสถทุกวันพระใหญ่ 15 ค่ำนั่นแหละ 15 หรือ 14 มื้อนี่แหละ พูดถึงว่า แล้วก็พูดถึงศาสนาที่พระพุทธเจ้ามีพระฉัพพัณณรังสีไปถึงแสนโกฏิโลกธาตุ แม้นพระองค์จะปรารถนาให้ไปหาที่สุดที่ประมาณไม่ได้ ก็สามารถกระทำได้เช่นนั้น แต่ว่าพระองค์ไม่กระทำเช่นนั้นเฉยๆ แต่ว่าโดยความพระรัศมีที่ปรารถนาของพระพุทธเจ้าทุกพระองค์พระองค์อะ สามารถที่จะทำให้ฉัพพัณณรังสีเนี่ยหาที่สุดที่ประมาณไม่ได้เสมอกัน พระพุทธเจ้าย่อมเสมอด้วยพระพุทธเจ้า หมายถึงความสามารถ แต่ว่าที่ไม่เสมอ เพราะว่าหยัง ความบำเพ็ญเพียรต่างๆ เป็นวิริยะธิกะนี่ต้องอาศัยความเพียร ความอดทน ความศรัทธา เรียกว่าวิริยะขึ้นก่อน มีทั้งเพียร ทั้งศรัทธา ทั้งปัญญานั่นแหละ ที่พร้อมกัน อดทนอย่างแรงกล้า แล้วก็ใจเย็น ว่าใจเย็น น้อมเฮ็ดนำเขาเพื่อให้เขาเข้ามาสู่ทางธรรมนั่นแหละ นั่นแหละ จึงมีความยาวนานถึง 80 อสงไขยแสนมหากัป ส่วนสัทธาธิกะ ก็สิเว้าโดยลัทธพยากรณ์แล้วก็ 8 อสงไขยแสนมหากัปเหมือนกัน กำไรทุกข์ ส่วนปัญญาธิกะก็ 4 อสงไขยแสนมหากัปเหมือนกัน กำไรทุกข์ เก็บเศษ นั่นแหละ มันบ่แม่นธรรมดาเด้อ กว่าพวกเฮาสิพบพ้อนี่ พบพ้อธรรมของพระพุทธเจ้าเด้อ บ่แม่นพบพ้อข่อยเด้ พบพ้อข่อยบ่ได้มีประโยชน์หยังเด้ บ่มีความหมายเด้ข่อย บ่มีความหมายกับไผเด้ มีแต่เว้าไปด่าไป เนาะ พบพ้อธรรมคำสอนพุทธเจ้า จึงบอกให้ทุกคนถ้าจะศรัทธา ให้ทุกคนจงเชื่อมั่นในตนเอง แล้วก็ศรัทธาและมีความเห็นตรงตามมรรคมีองค์แปด คือคำสอนพุทธเจ้าพุ้นเด้อ บ่ได้ให้มาศรัทธาบุคคลเด้อ ศรัทธาแนวทางมันพุ้นเด้ นั่นแหละ ศรัทธาตัวเอง เชื่อมั่นในตนเอง เมื่อเชื่อมั่นตนเองแล้ว เป็นหนึ่งเดียวกันกับมรรคมีองค์แปด สัมมาทิฏฐิ กัปโป วาจา กัมมันโต อาชีโว วายโม สติ สมาธิ แล้วก็นำตนเองไปด้วยความเพียร ด้วยความอดทน วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา ไล่เข้าไป พูดถึงคุณของเพิ่นมันประมาณบ่ได้ล่ะ อัปปมาโณพุทโธนี่ อัปปมาโณธัมโมนี่ อัปปมาโณสังโฆ คุณของพระพุทธเจ้าหาที่สุดที่ประมาณไม่ได้ คุณของพระธรรมหาที่สุดที่ประมาณไม่ได้ คุณของพระอริยสงฆ์เจ้าทั้งหลายหาที่สุดหาที่ประมาณไม่ได้ ฉะนั้นพวกเฮาจงอย่าความประมาท คืออย่าประมาท แล้วก็จงเตือนตนด้วยตนเองนั้นด้วย อัตตโนโจทยัตตานัง คนอื่นหมื่นแสนแม้จะเตือนถึงหมื่นแสนถึงล้านครั้งก็สู้ตัวเอง เตือนตัวเองไม่ได้ นั่นแหละ จงเตือนตัวเอง อย่าประมาท นั่นแหละ จั่งว่า อย่าประมาท ความตายมีตลอดทุกลมหายใจเฮา กว่าสิพบพ้อในพุทธเจ้า เปรียบเสมือนดังว่าปลายเข็มจิ้มไปบนท้องฟ้า ธรรมะมันแม่นเรื่องสิเข้าไปใจง่ายปานนั้นเด้ ถ้าเฮาบ่สั่งสมอุปนิสัยวาสนาแต่เดี๋ยวนี้ เฮาบ่ฮู้หรอกว่าเฮาเป็นแบบใด แต่ว่าสั่งสมไว้เถอะ คือคำว่าอย่าประมาท เหมือนเริ่มต้นใหม่ เริ่มต้นใหม่ไง เหมือนเฮาเริ่มต้นใหม่ เหมือนพระบวชนั่นแหละ ภิกษุสงฆ์ที่บวชเข้ามาแล้ว ให้เหมือนกับตัวเองเป็นภิกษุผู้บวชใหม่ ตลอดกาลทุกเมื่อเถอะ เฮ็ดคือคนบ่จักหยัง คือเฝ้าระวังกาย ระวังวาจาของเจ้าของตลอด ระวังใจของเจ้าของตลอด คือเขาถามหลวงพ่อ บวชโดนแล้วบ่ บ่ หาก็บวชโลด ก็สิไปอายอิหยัง ภาษาจั่งซั้นเนาะ มีแต่ว่าหาก็บวชในเฮาจั่งแล้วเนาะ จั่งซั้นแล้ว นั่นแหละถึงบอก คนหาก็บวชมันย้านผิด เข้าใจบ่นี่ มันสิย้านผิด มันสิระวัง อันนั้นผิดบ่นอ อันนี้ผิดบ่นอเด้ มันสิเฝ้าระวังตัวเองเด้อ บ่ได้แม่นลึงเด้ โอ้ย ลึง เขาเข้าใจบ่นอ บัดนี้เนาะ คำว่าลึงนี่แปลว่าชิน อย่าไปชินชาเด้ คำว่าตัวเองฮู้แล้ว เฮ็ดไปทั่วทีป ทำไปสารพัดที่อยากทำ แปลว่าเฮ็ดไปทั่วทีป อย่าไปลึงเด้ บ่แม่นของมาลึง ลึง แม่นของมาชิน เฮ็ดเล่น นั่นแหละ ให้เพิ่นเรียกว่า ให้เป็นดุจว่าเป็นภิกษุผู้บวชใหม่ เพียงวันเดียวนั่นแหละ มันสิระวัง มันสิย้าน จักว่าล่ะ มันสิย้านตัวเองกระทำผิด จั่งซั้น เฮามาคิดเบิ่ง กว่าสิเกิดพุทธศาสนา พระพุทธเจ้าแต่ละพระองค์ พระองค์เกิดขึ้นยากคัก การเกิดเป็นมนุษย์นี่ โอ้ย ก็ยากคักแล้วเนาะ เต่าตาบอดเว้ย แม่น้ำนั่น 42 แสนโยชน์ เอา 16 คูณเบิ่งมันกว้างขนาดใด เพิ่นเรียกว่าคนปาดหรือตัดกระบอกไม้ไผ่ทำเป็นวงกลม เพียงพอดีกับหัวเต่าที่จะสามารถลอดเข้าไปสู่วงกลมนั้นได้ วงแหวนวงอันนั้นแหละ บัดนี้เต่าตาบอดว่าซั่น 100 ปีจะโผล่ขึ้นมาครั้งหนึ่ง พอดีหัวของเต่าตาบอดนั่นน่ะ สอดทะลุขึ้นไปสู่ในวงกลมแห่งกระบอกไม้ไผ่ที่ตัดน่ะ โอ้ย กูให้มึงลอยเบิดมื้อพุ้น กูให้มึงตาดีพร้อม เนาะ เบิ่งดูมันจักมันสิอยู่ไสไว้อันกองแขนนั่นน่ะ วงกลมแห่งกระบอกไม้ไผ่ที่เขาตัดไว้เป็นวงกลมนั่นแหละ กลมๆ เต่ามันสอดเข้าไว้นี่ได้ มันบ่แฮงเด้ 100 ปีจั่งโผล่เทื่อหนึ่ง วันนี้แถมซ้ำเสือกตาบอดอีก เนาะ มันสั้นเลย ไว้มึงขึ้นซุมื้อพุ้นว่ะ ตาดีใสปิ๊งๆ เลย เอา สิเห็นอยู่ไสหม่องหั่นเนาะ กูให้มึงลอยหาอยู่หั่นแหละ อันนี้เว้า แต่ว่าเป็นความจริงเด้ล่ะ นั่นแหละ พวกเฮามันมีวาสนาแล้ว เหลือแต่ต่อบารมีแห่งตน วาสนาคือสิ่งที่ตัวเองได้กระทำมาแล้วในพุทธศาสนา เคยให้ทานในพุทธศาสนา เคยเป็นญาติของพระพุทธศาสนา บางคนก็ให้ลูกบวช นั่นแหละที่มาของคำว่าญาติพุทธศาสนา บางคนก็บวชด้วยตัวเอง ให้ข้าทาสบวช บวชเณรมีอานิสงส์ 15 กัป จั่งซี้ หมายถึงว่าเกิดในพุทธศาสนาใน 15 กัป ให้ข้าทาสบวชก็เหมือนกันใน 15 กัปเช่นกัน ให้เมียบวชได้ 30 กัป ให้ผัวบวช 30 กัป แต่เป็นผัวกับเมียเหมือนกันล่ะกับลูก เอ้ย บ่แม่น พ่อกับแม่ให้ลูกบวชก็ 30 เข้าใจบ่ล่ะ บวชพระ ให้บวชเณรจั่ง 15 เข้าใจบ่ล่ะ ผู้ที่เป็นเจ้าภาพได้ 5 กัป ร่วมกันนะ บางทีมันก็มีคนทุกข์คนยากไปบวชเนาะ บัดนี้เขาบ่มีเงินในการที่ซื้อผ้าซื้อบาตรอิหยังนั่นแหละ ก็เลยออกกัน เพื่อที่ส่งเสริมสนับสนุนและรักษาไว้ ซึ่งพุทธศาสนาเลยว่าได้เป็น 5 กัป ผู้ใดอันที่เป็นญาติ บ่แม่นอันที่มาร่วมกันน่ะเป็นเจ้าภาพร่วมใน 5 กัปนี่ เจ้าก็เกิดเวียนว่ายอยู่ในพุทธศาสนา มันมีโอกาสตกกระไดพลอยโจนได้เด้ จั่งว่าล่ะ มันมีโอกาสอยู่นี่นะ ถ้าเจ้าบ่ต่อไปต่อไปจากนั้นก็สิ้นไปเลยเด้ แล้วก็ไปเริ่มใหม่สิ แต่ส่วนมากถ้าได้สืบต่ออุปนิสัยแล้ว ก้าวย่างต่อไปข้างหน้าเลย พวกเฮาแต่บ่เคยทำมันบ่มาจั่งซี้เด้ ไม่เคยทำบุญในพุทธศาสนา บ่เคยเป็นญาติพระศาสนา บ่มา บ่เป็น โอ้ย บ่ธรรมดาเด้ หนทางออกจากการเวียนว่ายตายเกิดนี่ พวกเฮาเหลียวเบิ่งท้องฟ้าแหน่ มันขนาดใด เอาปลายเข็มไปจิ้มเอาเด้อ น้อยๆ ส่ำนั้นแหละเนาะ ส่วนคนไปอบายภูมิเด้ โอ้ย ไปเบิ่งโลดในบ้านเดี๋ยวนี้ แม่นบ่ เว้าพื้นกัน ลูกอีนั่น ลูกอีนี่ เป็นตาซังคือสิตายนี่ เบิ่งขายยาบ้า มันกินยาบ้า มันฆ่าพ่อฆ่าแม่ มันชวนลูกกูไป เฮ้ย ว่าเนาะ ก็ลูกมึงนั่นล่ะชวนเขา ถ้ามันดีมันสิไปนำกันติเนาะ นั่นแหละ มีแต่แนวนั้น ผู้นั้นขี้ลัก ผู้นี้ค้ายา ถ้าเขารวยกว่าก็ว่า เฮ้ย สิเฮ็ดหยังมาค้ายาตั๊ว เหรอ อิจฉากัน โลกนี้มันบ่มีแนวเป็นตาอิจฉากันดอก ต่างคนต่างแบกกองทุกข์ แบกความปรารถนา แบกความแสวงหามาเกิดกันทั้งนั้นแหละ อิจฉากันเฮ็ดหยัง นั่นแหละ ธรรมะนี่เป็นของกลาง ของกลางของหมู่สัตว์ สามารถผู้ใดก็ได้ เมื่อเข้าไปหาแล้วก็เป็นสมบัติของผู้นั้นเอง สมบัตินี่เป็นของกลาง แล้วก็เป็นของที่บ่มีเจ้าของ เป็นสิ่งที่ควรเข้าไปน้อมมันเข้ามาหาตนเอง เข้าใจบ่ล่ะ รู้ความจริง เกิดแก่เจ็บตายเป็นธรรมดา รู้ความจริง สัตว์โลกเป็นไปตามกรรม รู้ความจริงในการสละกิเลสตัณหาตนเอง รู้ความจริงในการ โอ้ กูทุกข์เพราะว่ากูยึด กูทุกข์เพราะว่ากูไปอยากครอบครองผู้นั้นผู้นี้ กูทุกข์เพราะว่ากูอยากให้ผู้อื่นเฮ็ดดังใจกู กูทุกข์เพราะว่ากูยึดร่างกาย กูทุกข์เพราะว่ากูอยากได้ดีมีเป็นตัวนี้เนี่ย ธรรมะนี่ โอ้ย หนทางออกจากทุกข์ พุทธเจ้าแสดงไว้แล้ว สอนไว้แล้ว ก็ก้าวย่างเดินตามไปตั๊ว อย่าไปหาหนีความสามารถของตน ผู้ใดก็เฮ็ดได้แหม เพียงแต่ว่ามันบ่เฮ็ดซื่อๆ แหม อยากอายคนมั่งเนาะ ขี้ตระหนี่ถี่เหนียว ย้านแต่ของบ่มี บ่ดี บ่รวยเนาะ แล้วก็สิมาตั้งสิ่งที่สามารถเข้ามาดังสง่าผ่าเผย แหงนหน้าแม่งตำฟ้าขึ้นมาก็ได้ตั๊ว ผู้ใดสิไปจับ แม่นบ่ล่ะ มาให้ทาน มารักษาศีล มาสวดมนต์ มาภาวนาแหม แม่นบ่ บัดไปหาลักของเขา บัดไปหาปล้นจี้เขา มันแอบไปเด้ แอบไปลักไป แอบไปลี้ไปเนาะ บ่ได้สง่าผ่าเผย มันคือไปแม่งหลายแต่ละคือแนวจั่งซั้น ไปค้ายาค้าเยอนี่ มันคือไปหลายแท้ ไปทำผิดคุณธรรม ศีลธรรมนี่ มันคือไปหลายแท้ ทั้งที่มันได้แอบไป หลบไป ซ่อนไป ลี้ไปเนาะ แม่งเต็มอยู่ในคุกพุ้นบักหลายล้าน ส่วนหมู่ภิกษุสงฆ์เขามาบวช 300,000 หนึ่งเด้นี่ ที่จริงบ่ถึง 300,000 เด้ แต่ว่าเว้าปัดโดยค่า ปัดโดยประมาณ อาจสิ 275,000 คนจั่งซี้แหม โดยค่าโดยประมาณซื่อๆ เด้ หรือว่าสาม กับคนไทย 60 ล้านนี่ กว่าพร้อมเด้ เฮาเว้า 60 ซื่อๆ เด้ อาจสิ 70 แล้วเนาะ จั่งซั้นแล้ว ไกลกันบ่ คือปลายเข็มจิ้มท้องฟ้าบ่บาดนี้ ที่พระศาสดาเพิ่นบอกไว้นะ ขนโค ขนงัว กับเขางัวได้มันหลายเด้อนี่ ผู้ใดก็สิตอบถืกตั๊วเนาะ มีสองเขาหนึ่ง ดีบ่ดีเจองัวลีมูซาเนาะ ตัดสิน ฮอดบ่มีเขา ตัดสินรู้จักบ่ได้นี่ งัวลีมูซา งัวพันธุ์เนื้อต่างประเทศแหม หัวโล้นๆ บ่มีเขาเด้ ลงนรกเบิด เข้าใจว่า เพิ่นได้เปรียบเทียบ เจองัวเขาเดียวอีก แต่ว่าพระเฮามักงัวเขาอ่อนเด้ เนาะ งัวเขาอ่อนมาบ่ได้ โอ้ย มักหลาย เรียกนะกู เนาะ เป็นจั่งซั้น รู้จักงัวเขาอ่อนบ่เดี๋ยวนี้ แต่จุ้ยเจ้ารู้จักบ่ สิ ของเขาเจ้า ของเจ้ามันบ่อ่อนแล้ว มันย่าน มันเป็นหมากโตนแล้ว โต่งเต่งแล้วอันนั้น จั่งซั้นล่ะ จั่งว่า เสริมสร้างอุปนิสัยต่างๆ นั่นคือว่านั่นแหละ เฮาเกิดมาเฮาก็บ่อาจสามารถระลึกชาติได้ เพราะว่าวาระจิตของเฮาบ่สงบจักเทื่อเลยแต่เกิดเนาะ ถ้ามันสงบลงได้ โอ้ย มันก็ระลึกได้เบิดล่ะ ไผก็เฮ็ดได้ทั้งนั้นแหละ แต่ว่ามันบ่เฮ็ด แม่นบ่ซั่น เฮ็ดได้เบิดนั่นแหละ แต่ว่าตัวเองได้เฮ็ดถูกต้อง ตามที่เพิ่นแนะไว้บ่ ยากเกินไปบ่ นั่นนี่บ่ คือเขาถามนั่นแหละ เกิดมาเฮาคือจื่อชาติบ่ได้ สิจื่อได้หยัง แต่เมื่อวานมึงจื่อบ่ได้เบิด เพราะหยัง ความอยากของเจ้าของเอง ทับไว้แล้วนี่ นาทีหนึ่งมันเท่าใดนี่ เอาหนึ่ง ด้วยความอยากทับ ทับ ทับ มันสิเอาหยังไปจื่อได้ แนวเจ้าของอยากก็ยังจื่อบ่ได้ เห็นบ่ แสวงหาสิ่งนั้นสิ่งนี้ เดี๋ยวอารมณ์ต่างๆ เดี๋ยวก็เกลียดมั่ง รักมั่ง ไม่พอใจมั่ง กังวลเรื่องนั้นเรื่องนี้มั่ง ทับ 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 ทับไว้ ทับถม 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 ความคิดใหม่ไปเรื่อย อารมณ์ใหม่เกิดไปเรื่อย ทับไว้ ทับไว้ มันสิเอาหยังไประลึก มันบ่เคยสงบเนาะ วิธีระลึกเพิ่นก็บอกไว้เบิดอยู่ในหั่นแหละ ในวิสุทธิมรรคก็พากันไปอ่านเอาตั๊วเนาะ น้อมเข้าไปแบบนั้นแบบนี้ วิธีแสดงฤทธิ์เดชอยู่ในวิสุทธิมรรคเพิ่นก็บอกเบิดตั๊ว ผู้ใดได้กสิณอย่างใดอย่างหนึ่งแล้ว ได้อันเดียวก็ส่ำได้เบิดนั่นแหละ เพียงแค่ปรับภาพ หรือปรับความรู้สึกใส่กับดินกับน้ำกับลมกับไฟกับสีเขียวเหลืองแดง ส่ำมื้อนี้หนึ่งสิไปยากหยัง นั่นแหละ บ่ยากเด้ ผู้เฮ็ดเป็นเนาะ ผู้บ่เป็นติมันยาก คนเฮ็ดเป็นแล้ว คนสำเร็จแล้ว เว้าจั่งใดมันก็คือ มันก็ถืก เขาเป็นเลย คนบ่เป็นนั่นติ ยากคักโลดแหละ นั่นแหละ มันก็บอกไว้เบิดแล้ว ในหลักสูตรต่างๆ ทุกอย่างพิสูจน์ได้เบิด นั่นแหละ แล้วคนน่ะหนีความสามารถของเจ้าของเอง คนมันมักง่ายเนาะ อยากได้อิหยังก็อยาก เดี๋ยวนี้คือคิดเอาโลด ได้เดี๋ยวนี้โลดนะ โอ้ย คิดเอาก็ได้คิดเอานั่นแหล้ว ก็ได้อีหลี ทั้งได้คิดเอา เนาะ สั่งสมไว้ ทานบ่ทันได้มี ก็ให้มีทานตัวแท้จริงเด้ คำว่าทานจริงๆ นั่นน่ะ ต้องไม่หวังผลในทาน ไม่มีจิตผูกพันในผลในทาน ไม่มุ่งความสั่งสมในกิเลสโลก ในกิเลส เข้าใจบ่ล่ะ ถ้าจะทานแล้วมีความปรารถนาสิ่งใดสิ่งหนึ่ง อันเป็นเครื่องออกจากโลก อย่างสมมุติว่าเอาทานนี่ พระคุณเจ้าได้รู้ธรรมเห็นธรรมอย่างไร ขอข้าพเจ้าจงเป็นผู้มีส่วนแห่งธรรมที่พระคุณเจ้าได้รู้แล้วเถิด นี่ อันนี้คือเรียกว่าอธิฐานบารมี ทำจิตให้ตั้งมั่นสู่จุดหมาย มุ่งมั่นสู่จุดหมายด้วยการกระทำของตนเด้ เฮ็ดเอาเองเด้ ความหมายมันนั่น มันบ่แม่นให้ผู้อื่นเฮ็ดให้ จักบ่ล่ะ บางคนก็ทานแล้วอยากเป็นพระปัจเจก ก็ว่าข้าพเจ้าได้บรรลุพระปัจเจกมั่ง บางคนอยากบรรลุสัมมาสัมโพธิญาณ ความปรารถนาอันใดในโลกก็ไม่มีสำหรับข้าพเจ้า สิ่งที่ข้าพเจ้านะเพียงอย่างเดียวคือพระสัพพัญญุตญาณ บางทีก็อยากทานแล้วก็ตั้งใจมุ่งมั่นสู่จุดหมายเด้อ สำหรับผู้ทานแบบนั้น บางคนก็ปรารถนาความเป็นเอตทัคคะ คือเป็นผู้เลิศ ณ จุดใดจุดหนึ่ง อย่างเช่นพระอานนท์ พระอานนท์ในสมัยตะกาลก่อน พระปทุมมุตตระสัมมาสัมพุทธเจ้า ก็ที่จริงพระอานนท์เกิดเป็นน้องกับพุทธเจ้าเด้ แต่คนละแม่เด้อ พระพุทธเจ้าองค์นั้นได้ประกาศหรือว่ายกย่องว่าสุมาณะ สุมาณะภิกขุเนี่ยเป็นผู้เลิศในการอุปัฏฐากแห่งเราตถาคต สุมาณะเนี่ยเป็นผู้รู้กาล เป็นผู้รู้กาลเทศะ เป็นผู้รู้รัตตัญญูมั่ง หลายๆ อย่างนั่นแหละ พระอานนท์ตอนนั้นชื่อว่าสุมาณะเหมือนกัน นั่งฟังแล้วเกิดความอยากเป็นนั่งหั้นนา ก็เลยนิมนต์พระพุทธเจ้ากับภิกษุสงฆ์ 100,000 องค์ ให้ทานจนถึง 7 มื้อเด้ อังคาสด้วยพระองค์เอง หมายถึงอังคาสแปลว่าถวาย ถวายของโดยมือพระพุทธเจ้า เบิดถึง 100,000 องค์ เฮ็ดจั่งซั้นตลอด 7 มื้อนะ ก็เข้าไปกราบพระพุทธเจ้า ผู้ข้าให้ทานมาตลอด 7 มื้อนี่ บ่ปรารถนาสิ่งอันใดเลย นอกจากอยากขอเป็นดุจดังว่าพระสุมาณะผู้เป็นเลิศด้วยอุปัฏฐากพระเจ้าข้า พุทธเจ้าเพิ่นก็เหลือบตาเบิ่งปลายดังจักหน่อยเท่านั้นแหล้ว โอ้ จากนี้ไป หนึ่งอสงไขยแสนกัป เธอจะได้เป็นสาวกของพุทธเจ้าองค์หนึ่ง นั่นมันบ่ธรรมดาเด้ ชื่อว่าพระโคตมะมั่ง มันก็ไล่ไปนั่นแหละ มารดาชื่อนี้ บิดาชื่ออย่างนี้ มันก็ไล่ไปของเพิ่น บาดนี้ปานว่าสิได้เป็นมื้ออื่นนี่ เบิ่งดู หนึ่งอสงไขยแสนกัป ไกลคัก นั่นแหละ สมัยนั้น นี่หมายถึงว่า แยกให้ฟังระหว่างทาน ทานแลกของในลักษณะว่าอยากรวย อยากมีรถ อยากได้เป็นนายร้อยนายพลนายพัน อยากเป็นเศรษฐี อยากเป็นผู้มีอำนาจต่างๆ ไปในทางที่เป็นโลกิยะ เพิ่นเลยเอิ้นว่าทานนี่ ทานที่ปะปนไปด้วยความลามก มันต่ำ ต่ำตั๊ว มันสิได้เฮ็ดหยังไปทั่วทีปอยู่แหมเนาะ ทั่วทีปคือทำสารพัดที่เป็นสิ่งที่ไม่ดี แปลว่าเฮ็ดอิหยังแปลว่าไปทั่วทีป ต้องแปลพร้อม เฮามันได้เปรียบเด้อ เฮาได้หลายภาษาอยู่เนาะ แต่สินเฮา มึงเว้ามาโลด ภาคกลางภาษาไทยเนาะ กูฟังออกเบิด แต่เฮาเว้านี่มันฟังออกบ่ล่ะ เห็นว่าซั่น เฮ็ดหยังไปทั่วทีป หูดาก มึงสิเข้าใจคือเฮาบ่ล่ะ เอา มึงเว้ามาแม้ภาษาไทย กูฮู้จักเบิดเนาะ สาน้อยๆ เอาเหยาะเดียวหนึ่ง รู้จักอีสานครองโลกบ่ นั่นแหละคือเรียกว่า เอตทัคคะ แปลว่าผู้เลิศเฉพาะทาง พระอานนท์ก็ขอปรารถนาเป็นผู้เลิศเฉพาะทางในอุปัฏฐาก เลิศห้าทางหมดเด้ล่ะ บ่ว่าแต่เฉพาะทางเด้ล่ะ พระอานนท์ก็ดี สมัยนั้นก็เกิดเป็นน้องพระพุทธเจ้าเหมือนกัน คือว่าสุมาณะ พระพุทธเจ้านั่นเรียกว่ายกย่องสรรเสริญ เพื่อให้มีเนติ มีแบบอย่าง มันก็มีคนเอาอย่าง เห็นบ่ คือพระอานนท์เอาอย่าง เพิ่นก็ได้ทำนายให้แล้ว สมัยพระปทุมุตตระเนี่ย สัมมาสัมพุทธเจ้า แบบนั้น นี่แหละ นี่พูดถึงว่าคนให้ทาน ทานปรารถนาที่ไม่ใช่สิ่งต่ำ ปรารถนาโดยทางออก ปรารถนาโดยทำเพื่อผู้อื่น ปัจจุบัน เอิ้นว่าสาวกบารมีญาณ หรือเรียกว่าผู้บารมีญาณแห่งสาวกบารมี เป็นผู้เลิศในทางพุทธอุปัฏฐาก บัดนี้เป็นผู้เลิศในทางอิทธิฤทธิ์อิทธิเดชก็มีผู้ปรารถนาก็ทำเช่นเดียวกันเด้อ เป็นผู้เลิศทางปัญญาคือพระสารีบุตรจั่งซี้ก็เฮ็ดแบบเดียวกันนั่นแหละ เป็นลักษณะนั้น อย่างพระราหุลนี่ก็ปรารถนามา โอ้ ก็อยากเป็นลูกพระพุทธเจ้าเด้ ก็เฮ็ดเหมือนกัน ก็บำเพ็ญเพียรมาเรื่อยนั่นแหละ พวกนี้ เสียสละตัวเองเด้ บ่แม่นธรรมดาเด้ พระราหุลนี่น่าสงสารคือหยังเด้ อายุ 29 ปีหนึ่งเด้ เพิ่นบ่อยู่โดนเด้ เพิ่นเบื่อ แล้วเพิ่นก็บ่อยากคลุกคลีกับมนุษย์พร้อม บทบาทของพระองค์เอง พระราหุลนั่นน่ะ สวรรค์เด้ แสดงธรรมเทศนาอยู่สวรรค์เด้ เอาโปรดเอาบริวารของเพิ่นขึ้นสวรรค์เสียส่วนมาก เลยบ่ได้มายุ่งกับโลกมนุษย์ปานใด ขนาดตายยังไปตายดาวดึงส์ เข้าสู่เตโชกสิณไฟเผาไหม้ตนเอง พระอาทิธาตุต่างๆ กระจัดกระจายไปสู่วิมานที่เป็นบริวารเคารพนับถือบ่ล่ะ จั่งแหละ อายุเพิ่นก็สั้น ก็เพิ่นเฮ็ดมาแนวนั้น เพิ่นบ่อยากยืนดอก จั่งซั้นล่ะ พระปุรินทวัชชะก็เหมือนกัน ที่ในนั้นว่าไอ้คนถ่อย ไอ้คนถ่อย ว่าเพิ่นปากบ่ดีว่าซั่น เจ้าของไปใส่ความหมายมันเอง บ่ดีกับเจ้าของหั่นเนาะ ดีกับเจ้าของหั่นเด้ ฟังไว้เป็นคติแหน่เด้อ ไผก็ดี พระอันนี้เว้าบ่ม่วน บ่ม่วนก็มึงหั่นไปใส่ความหมาย มึงเข้าใจบ่ล่ะ มึงไปแบกรับแล้วไปให้ค่า ไปยึดมั่นถือมั่นเอง ฟังดีๆ ไปยึดมั่นถือมั่นเองเด้นั่น ว่าบ่ดี มึงหั่นบ่ดี โอ้ย พระองค์นี้เว้าดี ก็มึงหั่นบ่ดี มึงก็ไปยึดอีกแล้วเนาะ มีแต่แนวบ่ดีเด้ ซั่นล่ะ เห็นว่าเพิ่นไอ้ถ่อย ไอ้ถ่อย บ่แม่นดอก ไอ้สัตว์คักๆ นี่ล่ะ ไอ้สัตว์มั่ง ไอ้เหี้ยมั่ง ไอ้สารเลวมั่ง อุปนิสัยเพิ่น โอ้ย เกิดเป็นจักรพรรดิเป็นพันกัป เกิดเป็นมหากษัตริย์อันเป็นเอกราช บ่เคยตกเป็นเมืองขึ้นของผู้ใดอีก ก็เป็นพันๆ กัปคือกันนะ ก็เกิดเป็นแต่แนวสูงๆ ใหญ่ๆ เห็นไหม เพิ่นทาน ยังบ่ทานสุดใจสุดโตแล้ว เพิ่นก็บ่มีความไปเบียดเบียนไผอีกเด้ ความเคยชินในการเว้า คนเคยเกิดเป็นกษัตริย์ หรือใช้คน ว่าง่ายๆ คนเคยใช้คนกับชินในการเว้ากับข้าทาสบริวาร มันก็เลยชินมาเลย นั่นแหละ เวลากูดีหาว่ากูบ้า เวลากูบ้าหาว่ากูดี เข้าใจบ่ล่ะ ดีคือเว้าบ่ม่วนนั่นแหละ แต่คนมาใส่ความแม่นบ่ล่ะ ไอ้สัตว์ ไอ้เหี้ย มึงไปไหนวะ เย็ดแม่ จั่งซี้แหล้ว เขาเว้าตรงๆ น่ะ เว้าเพื่อหยัง เว้าให้มันกระเทือนใจของคนผู้นั้น ว่าพระบ้า ว่าจั่งซั้นจั่งซี้ บัดไปไหนโยม ข้อยว่า ดี ว่าซั่น นั่นแหละ เวลาเขาบ้า จั่งว่าล่ะ เวลากูดีหาว่ากูบ้า เวลากูบ้าหาว่ากูดี บ้าย้อง จั่งว่า บ้าเว้าม่วน บ้าอยากได้ลาภสักการะ เข้าใจบ่ล่ะ เข้าใจยากอยู่ดอกว่า สร้างแล้วมันกูเนาะ แต่สิ กูบ่มีสักอย่าง นะครับล่ะ ฟัง อันใดมันใช้ประโยชน์ได้ ใช้ตั๊ว บ่แม่นเข้าไปยึด เข้าใจบ่ล่ะ ฟัง ใช้ประโยชน์ได้ ใช้ แล้วแต่สถานการณ์ในการใช้ ในการแก้ปัญหาเด้ แต่ละอันแต่ละอย่าง นั่นแหละ ถึงว่าพวกเฮา อุปนิสัยเฮาสร้างมาดีแล้ว ต่อมันไป ก้าวมันไป อย่าหยุดมัน คนเฮาผิดพลาดอยู่สองทาง ไม่เริ่มต้นที่จะเดิน กับเดินไปไม่สุดทางเด้อ ถ้าเดินสุดทางเฮ็ดจั่งใดก็สำเร็จ เข้าใจบ่ล่ะ ไม่เริ่มต้นกับเดินไปไม่สุดทาง คือพวกปรารถนาอิหยังหลายๆ อย่างนั่นแหละ สมัยพระพุทธเจ้าของเสด็จลงจากดาวดึงส์เนาะ เพิ่นโปรดเอาพุทธมาร บ่แม่น พุทธมารดานั่นแหละ แม่เพิ่นเอง ใส่อภิธรรมเจ็ดเด้ 42,000 พระธรรมขันธ์ บ่แม่น 44,000 พระธรรมขันธ์ อันนั้นอย่างละ 22,000 พวกธรรมบท แล้วก็อันอย่างละ 22,000 แต่ว่าค่าน้ำนมแม่มันมีค่าสูงสุดแล้ว 44,000 พระธรรมขันธ์ แสดงเอา แสดงอยู่ 90 มื้อ ใช้เวลาในโลกมนุษย์ มนุษย์ตีไป 3 เดือน แต่เวลาอยู่หั่น 3 นาที 36 วินาที จักเร็วจักช้า ไปประมาณค่ากันเอาเอง ซั่น หลังจากที่เพิ่นเสด็จลงจากดาวดึงส์ โอ้ มื้อนั้นละเอิ้นว่าเป็นมื้อเปิดสามโลกธาตุแท้นะ มื้อเปิดโลกธาตุจริงๆ นั่นน่ะ มนุษย์ เทวดา และโลกนรก สามารถเห็นกันได้ แล้วเอิ้นว่ามื้อเปิดสามโลกธาตุแท้ๆ ก็คือมื้อเสด็จลงจากดาวดึงส์ ผู้หลายคนบัดนี้ ที่ปรารถนาความเป็นพระพุทธเจ้า แม้ที่สุดแห่งมดแดง มดแดงก็อยากเป็นพระพุทธเจ้าไหม แต่ว่าในปรารถนาแล้วมันเฮ็ดเอาบ่ละบาดนี่ บางคนก็ปรารถนาไปแล้วก็ไปไม่ถึง เดินไม่สุดทาง เลิกร้างก่อน บางคนไม่เริ่มต้นที่จะเดินเลย นี่แหละเรียกว่า คนเฮามันผิดพลาดอยู่สองทางเท่านี้แหละ ไม่เริ่มต้นที่จะเดินกับเดินไปไม่สุดทาง จึงไม่สำเร็จ อันนี้เอามาเทียบซื่อๆ จั่งซั่นแล้ว บางองค์เพิ่นก็ปรารถนามายาวนานเหมือนกัน แต่เพิ่นก็ละหนทางนี้ซะก่อน แต่ว่าตัดเข้าสู่อรหันต์ ตัดเข้าสู่สาวกะ ตัดเข้าสู่ความเป็นสาวกก็บรรลุเร็วๆ ดอกพวกนี้ แต่ว่าตัดเข้าสู่แล้ว มันเหนื่อยหน่าย มันกะทางไกล แต่ว่าถ้าตัดเข้าสู่ความเป็นอรหันต์แล้วก็ง่าย ยกตัวอย่างคือหลวงปู่มั่นเฮานี่ เจ็ดพระพุทธเจ้า พระสิขี พระเวสสภู พระสิขี พระกกุสันโธ โกนาคมะ กัสสปะ โคตมะ เจ็ดพุทธเจ้า ตัดบ่ไหว หลวงปู่มั่นเฮาเคยเกิดเป็นขุนในคลังของพระเจ้าสุทโธทนะเด้ จักว่า หลวงตาบัวเนี่ยเป็นลูก แล้วเขาเจ้ามีความเกี่ยวพันมาจั่งซั่น ฟังอยู่ ฟังธรรมพุทธเจ้า ต้อนรับเสด็จก็ต้อนรับอยู่ หากมีแต่ความคิดในใจ เฮ็ดจั่งใดกูสิได้เป็นพระพุทธเจ้าหนออย่างเดียว เข้าใจบ่ล่ะ นั่นแหละ สิไปว่าหยังกับตอนที่แสดงปาฏิหาริย์อันเสด็จลงจากดาวดึงส์ มนุษย์ก็เหลียวเห็น สัตว์นรกเต็มอยู่ จักเปรตอสุรกาย จักมหาเวกี จักอุสุทนรก จักโลลุวะนรก ยังเต็มไปเบิด มนุษย์ก็เห็น สัตว์นรกก็เห็นมนุษย์ แล้วก็เห็นเทวดาพร้อม ในสามอย่าง สามโลกธาตุ อันเหลียวเห็นกันเบิดแหม จั่งซั่นแล้ว ผู้ใดก็อัศจรรย์ในความสามารถของพระพุทธเจ้า อยากเป็นพระพุทธเจ้าตัวบัดนี้ แม้ที่สุดกระทั่งมดแดงว่าซั่น นั่นแหละ แล้วปรารถนาแล้วเฮ็ดตามที่เจ้าของปรารถนาบ่ล่ะ ตอนนั้นมัน โอ้โห มันตกตะลึงและอลังการเนาะ คือเอายอดมันอย่างเดียวก็อยากเป็นเด้ เราคิดเอาสิอยากเป็น มันบ่แม่นจักเม็ดบาดนี้ ยากคัก บ่ซั่นสิว่าบ่ ขนาดพุทธเจ้าเฮานี่ 40 อสงไขยแสนมหากัป โอ้ มันมาแบ่งเป็นสามตอนซ้ำเด้บัดนี้เนาะ ว่า 20 อสงไขยปรารถนาลึกๆ ในใจเป็นสิไง เหลืออีก 16 อสงไขยออกปาก เหลืออีก 4 อสงไขยนี่ได้รับพุทธทำนายนี่ ไกลว่าซั่น เฮ้ย เว้ามาแล้วสูนว่ะ มันไกล มันยาวนาน มันทุกข์ มันทรมาน คือหยังนี่เด้ นั่นแหละ ที่เว้าจังซี่ เว้านี่ให้พวกเจ้านั่นน่ะ เฮามีวาสนาดีแล้ว เฮาก็มาเกิดในประเทศอันสมควร หรือสถานที่ คำว่าประเทศนี่นะ ที่มีธรรม อยู่ท่ามกลางธรรมอันบริสุทธิ์ด้วยซ้ำ แต่ตัวเองน่ะ ไม่อาจสามารถทำให้ตัวเองบริสุทธิ์ได้ด้วย นั่นแหละ ถ้าฮู้จังซี่แหละ สิประมาทเฮ็ดหยังก็เฮ็ดเอาตั๊วเนาะ เพิ่นบอกยอดมันพอแฮงแล้วแหม อานาปานสตินี่เด้ล่ะ ลมหายใจเฮานี่เด้ล่ะ นั่นแหละ หลายๆ กับพวกที่เวลาทำบุญทำทาน คอยพบพระสีอานนั่น โอ้ย เอา ตอนนี้มึงบ่ดี มึงสิไปเป็นหมาเกิดในสมัยนั้น มึงสิไปได้ติ เนาะ อิหยังบุญทานไปเลย ขออิหยังพบเมืองแก้ว ขอให้แคล้วบ่วงมาร ว่าซั่น ขอให้พบพระสีอานอนาถโคตกาลโน่นเทิน ว่าเด้ ไปเป็นไส้เดือนในสมัยนั้น เอา มึงสิได้หยัง ถ้าปัจจุบันดีแล้ว บ่จำเป็นต้องคำนึงถึงอนาคต มันดีเอง จั่งซั้นแล้ว แต่เขาก็แต่งอิหยังมาใส่บักหลาย ใส่ร้ายพระพุทธเจ้าเฮานำเด้ ว่าอันพระพุทธเจ้าโคดมกับพระสีอานนี่เป็นฤาษีบำเพ็ญ แล้วก็ว่าดอกบัวผู้ใดบานก่อนผู้นั้นสิได้ไปตรัสรู้เด้ เบิ่งใส่ร้ายเพิ่น จั่งซั้นแหละ แต่ก็บ่แม่นเรื่องจริงเด้ เป็นเรื่องแต่งซื่อๆ เด้ แต่งก็ยังใส่ร้ายเนาะ บัดนี้พระพุทธเจ้าโคดมตื่นก่อนว่าซั่น ของพระสีอานนั่น ดอกบัวมันบานก่อน ไปเปลี่ยนกระถางเพิ่นว่าซั่น โอ้ย แนวนี้ก็มีหีแม่สูเอ้ย มันบ่แม่น ของพวกนี้มันสิไปแข่งขันกันแบบนั้นได้บ่ มันก็เต็มไผเต็มมัน เต็มแล้วก็เป็นไปเองของมันเอง เนาะ แนวนี้ก็สิตั๋วอีก บ่แม่นเด้อ แล้วก็ในศาสนาพระศรีอริยะเมตไตรยเขียนไว้ สิ ผู้ใดอยากกินอาหารน่ะ บ่ต้องทำการทำงาน แผ่นดินเรียบเสมอกัน ว่า ไผอยากได้อิหยัง ให้ไปอธิษฐานเอาอยู่ต้นกัลปพฤกษ์ ว่าซั่น มันเป็นแมงได้ต้นกัลปพฤกษ์เดี๋ยวนี้ เนาะ มันบ่แม่นอีก เด้อ มันบ่แม่นเด้อ เดียวกันคือกันกับเฮานี่แหละ มีต้นไม้ มีภูเขา มีน้ำ มีลม มีฟ้า มีแดด มีพายุเหมือนกัน เจ็บไข้ได้ป่วยเหมือนกัน ทุกอย่างเหมือนกัน อายุมันยืนซื่อๆ โอ้ บ่เอาดอกอายุยืนปานนั้น แต่ส่ำนี้ก็พอแฮงแล้ว อยากตายแต่โดนแล้ว มันนั่งว่าตายเนาะ ตาสิน โอ้ บ่เนาะแล้ว ตาสินลาวบ่อยากตายเด้ ลาวย้าน จั่งซั้นแล้ว แต่ส่ำนี้ก็คร้านกินข้าวพอแฮงแล้ว ขนาดมีผู้หาให้กินยังคร้านนะ สิว่าหยังก็ไปหากินเอง เนาะ เว้าแม่นเต็มที่ ว่าแจ้งๆ โลด ปิดบังหยังเนาะ จั่งซั้นล่ะ อยากพบพระศรีอานก็เฮ็ดศีลให้เจ้าของบริสุทธิ์ก็เลยตั๊ว ศรีมาจากคำว่าศีล อริยะ แปลว่าผู้ไม่เบียดเบียน ศรีอริยะเมตไตร เมตไตรแปลว่าผู้มีเมตตา บุคคลไม่เคยคิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ นี่เอิ้นว่าศรี เอิ้นว่าศีลแล้ว อริยะนี่แสดงว่าไม่เบียดเบียนนี่ เห็นบ่นี่ ผู้บ่เบียดเบียนก็แปลว่าผู้บ่มีศัตรูซั่นตั๊ว เมตไตรก็หมายถึงเมตตา จักว่าเมตตาไปในโลกทั้งสามก็ว่าไป แล้วแต่เฮาให้ความหมายแบบนี้ แต่เฮาก็บ่ได้ยืนยันตัดสินไป แต่เฮาให้นัยยะแบบนี้ ผู้ใดอยากพบพระศรีอานในตอนนี้ก็ดี มันเป็นพระนามซื่อๆ เด้ ที่จริงสิอันเดียวกันเบิดเด้ พระพุทธเจ้าเสมอด้วยพระพุทธเจ้าเด้ อันนี้แก้ให้คนหลงผิดซื่อๆ ดอก คือมันฟังสิ่งที่ผิดมานะ ว่าพุทธเจ้าเฮาตื่นก่อนไปลอยลักเอาดอกบัวพระศรีอานมาซั่น โอ้ย เดี๋ยวนั้นก็มี จั่งซั้นแหล้ว คือกำเนิดโลกเขาเขียนว่า ปู่สังกะสา ย่าสังกะสี ว่าเด้ เนาะ ทางฝรั่งมันว่าไง อีวากับอาโนบ่ กับโนอาห์บ่ อีวากับอาดัม ปู่สังกะสา ย่าสังกะสี ซั่น โอ้ย สัตว์โลกและโลกนี่มันเกิดขึ้นโดยธรรมชาติ เป็นไปตามกรรมของมนุษย์ ของสัตว์ หลังจากโลกเริ่มต้น กำเนิดของโลกในอคัญญกำเนิดโลกนี่ อัคคัญญสูตรนี่ ผู้ใดอ่านแล้วสิเข้าใจเองนั่นแหละ บ่แม่นเรื่องสั้นๆ ย่อๆ เด้ เรื่องบักยาวๆ ละเอียดละเอียด ตั้งแต่โลกเป็นขี้ดินคูหลูซะก่อนนั่นน่ะ เป็นก้อนขี้ดินแห้งๆ เด้ เป็นก้อนขี้เถ้าแหม ก้อนคูหลูอยู่นี่ กาลเวลายาวนานไปจั่งมาเกิดสัมพันธภาพแห่งอากาศ แห่งอากาศเกิด จั่งค่อยมีน้ำค่อยจับกันขึ้น จับขึ้น จั่งเกิดว่าเป็นก้อนดินคูหลูเนี่ย น้ำหุ้มไว้นี่สามส่วนนี่ แล้วเกิดแรงเสียดสีและกระทบใน เพราะสิ่งนี้มี สิ่งนี้จึงมี ในสัมพันธภาพของความเป็นไปนั่นเอง จึงเกิดน้ำหลายขึ้น หลายขึ้น แล้วก็มีความร้อนเกิดขึ้น เพราะว่าการโคจรซึ่งกันและกันนั่นแหละ แต่กี้ดวงอาทิตย์บ่ทันเกิด จั่งว่าล่ะ จั่งซั้นแล้ว มืดตึ๊บ ถ้าสิพูดถึงสัตว์นรกก็อยู่จั่งซั้น เทวดาก็อยู่จั่งซั้น มนุษย์ไม่มี สัตว์เดรัจฉานไม่มีในโลก เพราะว่าบ่ทันได้เกิด เทวดามีอยู่ ในแสนโกฏิโลกธาตุมีอยู่ เขาก็เห็นอยู่ เขาก็รู้อยู่ จนกาลเวลามันสมควรแล้ว ก้อนดินอันนี้ เกิดความค่อย มันซุยขึ้น แล้วก็บุกๆ ขึ้นมานี่ เกิดฟ้า ม้วนดิน มีรสชาติหวาน ดูจั่งว่าน้ำผึ้ง บ่แม่น คือขี้ดินกินนี่แหละ บ่แม่นน้ำผึ้งดอก แต่ว่าตอนนั้นมันบ่มีซื่อๆ หมู่เทพเทวดาทั้งหลายล่องลอยไปตามอากาศ ไปเห็นม้วนดินหรือฟ้าที่มันติดอยู่พื้นผิวน้ำ ก็ลงมาซิม เพื่อมาซิมแล้วก็ เมื่อมีตัณหาแล้วก็เกิดกายหนัก จั่งว่าล่ะ บ่สามารถสิลอยไปตามอากาศได้ พวกหนึ่งเห็น โอ้ คือเป็นตาม่วน แล้วก็ลงมาซิมนำกัน ซิมมันก็กินไปกินมา เกิดกลายเป็นสัตว์น้ำชนิดแรก ตัวใสๆ คือฮวก คือตัวอสุจิ ลักษณะนั้นก่อน แล้วจั่งแบ่งออกมาเป็นชนิดของไผของมัน เป็นมนุษย์มั่ง เป็นช้าง เป็นม้า เป็นวัว เป็นควาย เป็นกุ้ง เป็นปู เป็นหอย นั่นคือเศษกรรมเริ่มละ สัตว์นรกทั้งหลายเริ่มมีหม่องเกิดโดยแบบนั้นซะก่อน นั่นแหละจั่งซั้นแหละ บ่ได้แม่นมนุษย์ วิวัฒนาการมาจากลิง ลิงมันคือบ่เบิดซั่น มันคือยังมีลิงอยู่คือเก่าอยู่ คือตาจุ้ยนี่ก็ยังมีโคยโมยอยู่นี่ ก็ยังคือลิงอยู่คือเก่าอยู่เนาะ คือบ่วิวัฒนาการไปเป็นหมาแน่ ยังมาเป็นลิงยังอยู่นี่ นั่นแหละ นั่นแหละ กาลเวลายาวนานขึ้น ยาวนานขึ้น โดยความหมุนรอบ โดยจักรวาลของมันหมุนรอบ จักรวาลรอบจักรวาล จั่งซั้นแหละ หมุนรอบไปมันเกิดแรงเสียดสี มีดวงอาทิตย์จึงเกิดขึ้น แรงเสียดสีเฮ็ดให้เกิดเป็นแสงสว่าง เพราะความหมุนรอบเร็วขึ้น เร็วขึ้น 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 พวกเฮาก็ยังเข้าใจว่าโลกบ่หมุนติ มันยังหมุนบักเร็วพุ้นเด้ จนเฮาบ่รู้สึกโตพุ้นเด้นี่ แหละเกิดจนแรงเสียดสีจั่งเกิดเป็นดวงอาทิตย์ขึ้นมาเองนั่นแหละ เมื่อดวงอาทิตย์ขึ้นมาแล้ว อันที่บุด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 นี่ ม้วนดินน่ะ หรือฟองอากาศที่มันเกิดขึ้นอยู่ในก้อนดิน มันก็ฟูขึ้นมาตัวบัดนี้ จั่งเกิดเป็นแผ่นดินขึ้นมา โลกนี้มีน้ำสามส่วน มีดินส่วนเดียวหนึ่งเด้ นั่นแหละ บาดนี้มันเบิดแนวกินติ วิวัฒนาการโดยตนเอง คนเฮามันสิตาย สัตว์มันสิตาย ก็ขึ้นหากินดินล่ะ กินดินที่มันขู่หลู่จั่งเทิงหั่นน่ะ แต่ว่าก็เป็นไปตามกรรมนำ จั่งแบ่งออกไปเป็นวัว เป็นควาย เป็นไดโนเสาร์ เป็นขี้กระป๋อม กิ้งก่า อีกัวน่า และอูฐ เป็นไปต่างๆ นานา สารพัดของเศษกรรมทั้งหลาย นั่นแหล้ว กาลเวลายาวนานขึ้นมาก็มีใบไม้ใบไรก็กินใบไม้ กินพืช กินพันธุ์ไปเรื่อยล่ะ ก็เป็นคน เป็นหยัง ผู้เป็นคนก็เป็นคนไปเลย เป็นเผ่า เป็นพันธุ์ เป็นนั่นเป็นนี่ แยกแตกแขนงออกไปของไผของมัน แต่ว่านี่ย่นย่อมาเฉพาะผู้มีปัญญามาเกิด เห็นบ่ล่ะ ตะกี้อาหารนั่นน่ะ เก็บกินไปโลด เปรียบเสมือนว่ากินข้าวมันสุกแล้วอยู่ในต้นนั่นแหละ เพิ่นเอิ้น เพิ่นโยนความ เพิ่นโยนใส่ว่าข้าวสาลีเกิดเอง กินไปกินมาขี้คร้านติบัดนี้ เก็บมาไว้ แต่ที่คนกับคนบ่ได้ใส่เสื้อผ้าเด้ จั่งมาแยกเป็นเพศ เป็นหญิง เป็นเพศ เป็นชาย แต่กี้บ่ทันได้มีความมันเซิงกันเด้ บัดนี้มันคือเป็นแปลกๆ แท้ ผู้ชายก็ไปจับเบิ่งปุ่มเขาอ่อน ไปจับงัวเขาอ่อน จักว่า โอ้ มันคือแปลกๆ จั่งซี้ อวัยวะเพศก็เกิดตึงขึ้นมานั่นนี่ ซัดกันติ จั่งมีการสร้างบ้านสร้างเฮือน จั่งมีการเก็บของ จั่งมีการลักปล้นจี้ขึ้นมานี่แหละ จั่งไหลเข้ามานี่ จั่งมีพระโพธิสัตว์ที่ค้างอยู่แล้วลงมาเกิด นำพาบุคคลทำคุณงามความดีตั๊ว แล้ว นี่แหละ กำเนิดมนุษย์ทั้งหลาย สัตว์ทั้งหลายมีมาแบบนี้ จั่งซั้น ผู้ใดอยากเข้าใจดีก็ไปหาอ่านเอา ในพระไตรปิฎกน่ะ มีทุกอย่างในพุทธเจ้าสอนน่ะ แต่ผู้ใดอยากรู้เรื่องมนุษย์ต่างดาวก็ไปอ่านเอา ในพระไตรปิฎกก็มี เพิ่นเว้าอยู่แหม เพิ่นเทศน์ดูอยู่เด้ล่ะ มีการครั้งหนึ่ง มันเกิดบ้านเมืองแห้งแล้ง พระโมคคัลลาชวนพระพุทธเจ้าไปบิณฑบาตอยู่อุตรกุรุทวีปแหม พุทธเจ้าฮ้ายเด้ ฮะ ขึ้นมาทันทีเด้ แล้วผู้บ่มีฤทธิ์มีเดชเด้ เขาสิกินไส แล้วอีกอย่างหนึ่งก็เป็นการสอนให้คนงมงายไปในทางที่แสดงฤทธิ์เดชหรือปาฏิหาริย์ต่างๆ เฮ็ดบ่ได้บ่ให้เฮ็ดนะ ไปจนโดยเหตุผลเด้ เพราะเพิ่นละเอียดรอบคอบไว้ จั่งซั้นแหละ ก็เลยบ่ได้ไป แต่ว่าเวลาเพิ่นสิไป เพิ่นก็ไปอยู่ต่างหาก ไปต่างหาก ก็ได้บักสะมอมาปลูกไว้ ได้บักขามป้อมมาปลูกไว้ ได้บักหว้ามาปลูกไว้ ได้หมากกะเบามาปลูกไว้ เอาแต่แนวบ่แซ่บมาปลูกเนาะ จักว่าตัดสินมันบ่แม่นของเกิดในโลกเฮาเด้ เพิ่นเอาแนวมันมาแต่พุ้นเด้มาปลูกไว้ เรียกว่าผลไม้ประจำทวีป ประจำโลกนั้นๆ ที่มาของบักสมมอ บ่แซ่บจักเม็ดก็เอามาปลูกพุ้นดอก บักสมมอ บักขามป้อม หมากกะเบา มันสิดับพันธุ์เบิดแล้วนี่เนาะ หมากบ่ายังมีอยู่ ก็บ่แซ่บคือเก่านั่นแหละ นั่นแหละ ผลไม้สี่ชนิดประจำโลกแต่ละโลก หรือเอิ้นว่ามนุษย์ต่างดาว ที่พวกเฮาเอิ้นกัน เฮาเอิ้นมนุษย์ต่างโลก แล้วก็บ่แม่นตาบักใหญ่โพโบเพเบคือเขาวาดมา มีแต่ผู้งามๆ ตะกี้งามกว่าเฮาเบิดเอาโลด ผิวสีแทนก็ใสๆ เด้ ที่เขาว่าสีเขียว สีเขียวมันบ่เป็นสีเขียว เป็นผิวสีแทน สีน้ำตาลอ่อน แต่ว่าใสงามเบิ่ง ลักษณะนั้น แล้วก็ผิวสีน้ำผึ้ง แต่เฮามักสีชมพูเฮา มีแต่ผู้งามๆ มีแต่ผู้ของใหญ่ๆ เด้ ตัดสินเอาเจ้า เคยเห็นบ่ โอ้ย ลืมฮิปโปโลดแล้ว นั่นแหละ มีจริงนะ ผู้ใดอยากรู้ก็ฝึกเอา ได้เบิดนั่นแหละ ผู้ใดมีอุปนิสัยมาฝึกดีแล้ว มันต่อง่ายๆ ดอก แต่ว่าถ้ามีบ่มีก็ซ่างหัวมันดอก เอาในลมหายใจโลด ทุกอย่างก็รวมอยู่ในลมหายใจนี่แหละ ว่ามันสิเป็นมันเป็นเอาเองดอก เพราะว่าเฮาเฮ็ดไว้แล้ว แต่ว่าเฮาบ่รู้ว่าเฮาเฮ็ดไว้ เฮาบ่รู้ว่าเฮาบำเพ็ญเพียรมานานเพียงใด จั่งซั้นแหละ ก็เลยว่าอยู่ปัจจุบันโลด ในลมหายใจโลด หม่องมันน่ะ มันสิเป็นเองดอก พระอานนท์ก็บ่ได้ฝึกอภิญญาอิหยังตั๊วเนาะ พระพุทธเจ้าตายแล้ว 8 เดือนพุ้นเด้ล่ะ จั่งบรรลุอรหันต์ได้ เมื่อบรรลุแล้วคือจั่งดำดินปุ๊บ ไปโผล่อยู่อาสนะที่เขาเจ้าเตรียมไว้ให้โลด จั่งซั้นแล้ว จั่งเหาะเหินเดินอากาศนั่นนี่ แสดงได้ทุกอย่างอีก บัดสิตายก็ลอยตัวขึ้นไปอยู่สักประมาณชั่วลำตาล เผาตัวเองโดยเตโชกสิณธาตุ เพราะว่าญาติเขาสิแย่งกระดูกกระเดี่ยวกัน เผาแล้วแบ่งให้เลยผู้ละเคิ่ง โลกเบื้องอันกบิลพัสดุ์กับเมืองเทวทหะสิแย่งกันเด้ซั่น เพิ่นก็เตโชกสิณธาตุเผาแล้วแบ่งให้คนละเคิ่งโลด จั่งซั้นแล้ว บ่เห็นว่าสิฝึกหยังเด้ล่ะ เพิ่นคือเป็นอยู่เนาะ แต่เพิ่นฝึกมานานแล้ว จั่งซั้นแหละ หลายอย่างอยู่ดอกที่พวกเฮาบ่ฮู้ แต่เว้านี่บ่ให้เชื่อเด้ ให้ไปพิสูจน์เอา อย่าเชื่อเด้ อย่าไปโง่ปานนั้นเด้ อย่าปัญญาอ่อนปานนั้นเนาะ เนาะ ตาจุ้ย ไปพิสูจน์ให้มันได้ซะก่อนเด้อ พิสูจน์อยู่ไสก็พิสูจน์อยู่ลมหายใจนั่นแหละ วิธีมันก็ดี อย่าเพิ่งเชื่อ ที่เว้ามาบ่ได้ให้เชื่ออิหยังง่ายๆ เด้ ในการามสูตรที่พระเจ้าแสดงไว้นั่นน่ะ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะบุคคลผู้นั้นสมควรเชื่อ อย่าเชื่อเพราะทำตามประเพณีสืบต่อกันมาอีก มันบ่ธรรมดาเด้ อย่าเชื่อเพราะว่าใช้เหตุผลตรรกะ อย่าเชื่อเพราะหยังอีกแน่ละ มันหลายอย่างอยู่ดอก อย่าเชื่อแม้กระทั่งแม้เราตถาคต บุ้ย บ่ธรรมดาเด้ครับ กินใจคือหยังนี่ อย่าเชื่อแม้ว่าเราตถาคตเป็นครูของเธอ มันสะอึกเลยเด้ มันธรรมดาเด้ บัดนี้เฮามาเทียบกับคน ลองเบิ่งโลด ถ้ามึงบ่เชื่อกู ว่าซั่น โอ้ย อีแม่มึงเอ้ย บัดมันเป็นอิหยังเนาะ นั่นแหละ เฮาจั่งบ่เชื่อ ถ้าเฮาบ่พิสูจน์ได้ แต่ว่าเฮาก็บ่เคยคัดค้าน บ่คัดค้าน ไม่เชื่อ ไม่คัดค้าน แต่ว่าก็เฮ็ดไปเรื่อยๆ นั่นแหละ แต่ว่าเฮาฟังมาสิ่งใดแล้ว สิ่งใดเป็นประโยชน์กับบุคคลทั้งหลายได้ เราก็ทำสิ่งนั้นออกมาแสดง หรือกระทำสิ่งนั้นออกไป สิ่งใดเป็นโทษเราก็ไม่ทำ ก็แค่นี้หนึ่ง เพราะว่าเฮาบ่ได้มีอิหยัง บ่มีหยัง บ่มีความว่า บ่มีความว่าใครก็ตาม เพิ่นไม่ได้ปรารถนาเลยว่าบุคคลทั้งหลายจะมาเชื่อเรา ไม่ได้ปรารถนาเลยว่าเราจะไม่มีโรค ไม่ได้ปรารถนาเลยว่าเราจะไม่มีมาร เข้าใจบ่ครับ แล้วก็เมื่อมีลาภสักการะเกิดขึ้น เราไม่ปรารถนาแห่งส่วนที่มีลาภให้เกิดขึ้นเลย พระโพธิสัตว์เจ้าทั้งหลาย เมื่อถูกกลั่นแกล้ง และมีโอกาสที่จะเอาคืน ไม่ปรารถนาเลยที่จะเอาคืน เรียกว่าล่ะ เด้ มันธรรมดาเด้ จั่งซั้นแหละ ครับ ไม่กำหนดระยะเวลา นี่คือความจริงมันต่างหาก แต่ว่าเฮาเห็นเขาเจ้าเขียนเพื่อสรุปไว้ซื่อๆ ดอก ที่ว่าเท่านั้นอสงไขย เท่านี้อสงไขยนั่นน่ะ เจ้าเขียนสรุปนะ นั่นแหละ มื้อนี้ฟังเรื่องแปลกๆ แหน่จักหน่อย แปลกกว่านี้มันสิบ่เข้าใจวะ เอาส่ำนี้มันก็พอแฮงแล้วล่ะ เขาสิด่ากูนี่ ด่าก็ซ่างแม่ง ว่ามันกู กูบ่มี เนาะ แต่จริง เฮาก็ด่ามันก่อนไว้ ลัดไว้ซะก่อน เฮาฮู้อยู่แล้วว่ามันสิด่ากู กูต้องด่ามันก่อน เปิดก่อนได้เปรียบ บ่ได้ปูด เนาะ แต่จริง เว้าเรื่องแปลกๆ ให้ฟัง สมัยพุทธเจ้าเสด็จลงจากดาวดึงส์ นรก สัตว์นรก โลกมนุษย์ สวรรค์ เห็นกันทั้งสามอย่าง เอิ้นว่ามื้อเปิดสามเหลี่ยมโลกธาตุก็ได้ เสด็จลงที่เมืองสังกัสสะมหานคร การสร้างพระพุทธรูปขึ้นก็สร้างขึ้นในพรรษาที่พระพุทธเจ้าไปเสด็จที่ดาวดึงส์นั่นเอง พระเจ้าปัสเสนคิดฮอดพระพุทธเจ้า เลยไปหาไม้จันแดง มาแกะสลักรูปเท่าพระองค์จริง นั่นแหละ ถ้าว่าการสร้างพระพุทธรูปสร้างมานานหรือยัง สร้างก่อนนั้น แต่ว่าสร้างก่อนนั้นสร้างเป็นหุ่นปั้นของพระเจ้าชัยสิทธัตถะก็สร้าง เพราะว่าพ่อเพิ่นคิดฮอดหลาย พระอนุรุทธะ พระอานนท์ พระมหานามะ แล้วก็หลายๆ องค์นั่นแหละ ไปปั้น พ่อคิดฮอดแฮง ก็เลยไปปั้นรูปมาให้เบิ่ง ปั้นรูปเอาผ้าเหลืองห่มไว้ ตอนเป็นเจ้าชายสิทธัตถะอยู่ บ่ทันตรัสรู้หยังจั่งซั้น แต่ที่ว่าสร้างตอนตรัสรู้แล้ว แสดงธรรมแล้ว สาวกมากมาแล้ว คือสร้างพระเจ้าปัสเสนทิโกศลเป็นผู้สร้าง นั่นแหละ เป็นจั่งซั้น มีมาแต่ต้นฉบับนั้นแล้ว ก็บ่ทันได้สูญหายไปไสเด้แล้ว เพราะว่าเขาเอาไปรักษาไว้ซื่อๆ ใต้ดินพุ้นล่ะ เอาไปรักษาไว้ บ่ได้สูญหายไปไสดอก นี่เว้าอีกอย่างหนึ่ง เรื่องการสร้าง บัดนี้ถ้าสิเว้าเรื่องพระพุทธเจ้า ความเป็นพุทธเจ้า เรียกว่าโพธิสัตว์ สร้างแผ่นดิน แล้วก็ให้แนะนำธรรมคำสอนกับบุคคลทั้งหลาย เพราะว่าการที่สร้างศาสนาน่ะ ต้องเอาคนก่อนนำ เอาคนกับดินมาพร้อมกันนั่นแหละ ต้องสร้างแผ่นดินเป็นที่รองรับพระสัทธรรมแห่งตน เพราะแผ่นดินทั้งหลายเป็นสถานที่อาศัยของบุคคลทั้งหลาย ศาสนาจะต้องเดินได้ศาสนบุคคล อันหนึ่ง ถ้าบ่มีดิน เฮาสิไปสร้าง เฮาสิไปปลูกต้นไม้อยู่ไส เฮาสิไปสร้างต้นโพธิ์ อันเป็นต้นไม้ตรัสรู้ของตนอยู่ไส ถ้าเฮาบ่ให้ เรียกว่าเมตตาต่อหมู่สรรพสัตว์ สำหรับผู้อันสิมียานพาหนะ เฮาบ่รู้ล่ะ ว่าอันใดสิเป็นยาน เป็นพาหนะในการออกบวช สิเป็นสัตว์บ่ ดังนั้นความเมตตาจึงเสมอภาคกัน บ่มีอคติ บ่มีลำเอียง ทั้งสัตว์ ทั้งคน เสมอกัน ทั้งมนุษย์และอมนุษย์นี่เสมอกันเด้ นั่นแหละ แต่สิเว้าเรื่องยานพาหนะ ทรงสาวิกาเนี่ยมาคานหาม ก็คือหามตะเลียงออกไปบวช เมื่อถึงสถานที่ในป่าแห่งนั้น แล้วเพิ่นสิลงย่างไปเอง ก็ขึ้นสู่ต้นไม้ แล้วเพิ่นก็ไล่หมู่ออก จนกว่าว่าพวกเธอจะเห็นฉัพพรรณรังสี พวกเธอทั้งหลายจงเข้ามา อีกต่างหาก บางองค์ก็ขี่ช้าง บางองค์ก็ขี่ม้า บางองค์ก็ขี่ตะเลียงคานหาม บางองค์ องค์ที่สูงยอดมาก อันที่ทรงปราสาทลอยไปในอากาศนั่นก็อย่างหนึ่ง นั่นแหละ มีพระกัสสปะองค์เดียวแหละย่างเอา ย่างเอา แสดงลาวบ่เคยทานเกิบ นั่นแหละ มันมีกรรมอันหนึ่งสำหรับพระองค์เองตั๊ว เพิ่นก็ทานคือกันเบิดทุกยานพาหนะนั่นนี่ต่างๆ แต่ว่าการตรัสรู้ของพระองค์เร็วกว่า แม่นบ่ล่ะ เพิ่นไปสกัดลาภสักการะของเขา ของพระพุทธเจ้าอีกองค์หนึ่งเหมือนกัน นี่กรรมมันต่อเนื่องกัน สิมีคนถวายของแด่พระพุทธเจ้า แต่สมัยนั้นเพิ่นก็เป็นกษัตริย์ ก็เลยไปขวางลาภ เพื่อบ่ให้เกิดสักการะเกิดขึ้น เป็นจั่งซั้น เป็นยานพาหนะนั่นแหละ กรรมตัวนี้เลยมาขวาง เลยมาตัดของเพิ่นเอง เพิ่นเลยได้ย่างเอา ทรงพระดำเนินน่ะแปลว่าย่างเอา ย่างเอาเด้อ ดำเนินแปลว่าย่างเอา ไม่ว่าได้แปลภาษาไทยดีนะ แปลว่าเดิน ซั่น บัดนี้พระพุทธเจ้าเฮาก็มาประมาทเพิ่นอีก บัดนี้ ไม่เป็นนายโชติบาลเนาะ เป็นคนเมาเหล้า เป็นคนเมาเหล้า เห็นพระพุทธเจ้ากัสสปะนี่ เดินออกไปทำพิเนศกรรม คือไปบวชนั่นแหละ เอิ้นว่าพิเนศกรรม ไปบวชเพื่อสิแสวงหาซึ่งสัมมาสัมโพธิญาณ ผู้นี้ย่างมาจากป่า พระพุทธเจ้าโคดมเฮานี่ เป็นโชติบาลย่างมาจากป่า ผู้นี้สิออกไปป่า ไปคบกันระหว่างกลางทางเลยถามว่าท่านสิเดินทางออกไปใด ตอนนี้มันสิมืดสิค่ำแล้ว ก็เลยว่าเฮาสิเดินทางออกไปเพื่อทำการพิเนศกรรม แสวงหาซึ่งพระโพธิญาณ เพื่อสำเร็จพระสัพพัญญุตญาณ แล้ว หุย โพธิยงโพธิญาณสิมาจากทางใดเด้นะ แค่นี้หนึ่งเด้คำเว้า บาปกรรมอันนี้เฮ็ดให้พระองค์น่ะตรัสรู้เนิ่นช้าเป็นเวลาถึง 6 ปี เฮ็ดผิดอยู่จั่งซั้นล่ะ 6 ปี มันบ่ธรรมดาเด้ ส่วนพระพุทธเจ้าองค์นั้นบ่ได้นานเลย 14 มื้อนึงเลย พุทธเจ้ากัสสปะ บ่มีองค์ใดเกินถึง 10 เดือนจักองค์ แต่ว่ามีผู้เดียว 6 ปีเลย อย่างหนัก หลายอย่างอยู่ดอกสำหรับผม แต่เวลาการบำเพ็ญมันเร็วกว่า เพราะทุกอย่างเพิ่นลัดเอา ไหมเอาชีวิต ลัดเอา ลัดเอาเลย ทานชีวิตนั่นนะ จั่งซั้น และผู้ใดอยากมีทุกอย่างก็เรียกว่าให้ที่อยู่อาศัยนั่นแหละเป็นทาน เฮาเลยเว้าย่นย่อเข้ามา บ่ซั้นบ่เข้าใจ บางทีก็เข้าใจว่าให้ห้องนอนซื่อๆ หรือให้กุฏิวิหารแบบนั้นซื่อๆ นะ แท้ที่จริงแล้วมันเป็นแผ่นดินไปเด้ ถ้าบ่มีแผ่นดินรองรับทุกสรรพสิ่ง สิเอาหยังมารองรับ แม่นบ่ครับ เจ้าสิสร้างเจดีย์ไว้ไส เจ้าสิตั้งทุสเจดีย์ไว้ไส เจ้าสิสร้างศรีมหาโพธิ์ไว้ไส แล้วเจ้าสิรองรับพระสัทธรรมต่างๆ โดยสถานที่หรือพื้นที่รองรับบุคคล เจ้าสิไปรองรับอยู่หม่องใด ในเมื่อบ่มีอิหยังเป็นของตนแล้ว แม่นบ่ซั่น เจ้าสิไปพึ่งคนอื่นบ่ สิไปเช่าอยู่บ่ และเปรียบเทียบให้ฟัง ฉะนั้นพวกนี้จึงสร้างสิ่งเหล่านี้มาก ดิน แล้วก็ธรรมะอันเป็นเครื่องแนะนำคน แล้วก็ถ้าว่าให้โดยนามธรรมอันสูงสุดก็คือให้ธรรมะเป็นทาน เป็นทานอันสูงสุด โดยบ่มีรูปร่างตัวตน แต่ว่าอันที่เป็นวัตถุก็คือดิน ให้ดิน จั่งซั้นล่ะ นี่เว้าแหน่จักหน่อย บัดนี้อิหยังก็ซ่างเถอะพวกเฮา เพิ่นตรัสรู้ยาก กว่าเพิ่นสิตรัสรู้ได้ กว่าเพิ่นสิบำเพ็ญขึ้นมาได้ พวกเฮานี่มาลัดเอาง่ายๆ โลด เอาอยู่ในหูดังโลดเนาะ เฮามีลมหายใจ ลมหายใจเป็นของฟรีทุกคนอยู่แล้ว ขาดแต่สติของแต่ละคนสิมานึกถึงในลมหายใจ ขาดอยู่ตัวเดียวคือเจ้าของเองเนาะ นั่นแหละ คำสอนเพิ่นวางไว้เบิดแล้ว เฮ็ดนำโลดจั่งบ่ยากบ่าเนาะ บ่ต้องแผลงๆ ดอก เฮ็ดนำเลย อันใดเพิ่นบ่บอกบ่สอนบ่ต้องไปเฮ็ด เฮ็ดนำเพิ่นโลด ง่ายดี มันสำเร็จ มันเป็นสูตรสำเร็จมาแล้ว เหลือแต่ความสามารถของเจ้าของเอง สิหนีความสามารถของเจ้าของเองบ่ สิเริ่มต้นลงมือทำบ่ หรือสิ เมื่อเริ่มต้นทำแล้ว แต่จงทำให้มันสุดทางเด้ เมื่อก้าวย่างให้สุดทาง สิยากหรือสิง่ายก็ซ่าง สำเร็จคือเก่า บ่ว่าสิปรารถนาหยังได้ทั้งนั้น นั่นแหละ คำว่าปรารถนาไม่ใช่คิดเอา แล้วมันจะลอยมาเด้อ ปรารถนา สร้างด้วยการบำเพ็ญของตนเองเด้อ เป็นซั่น นั่นแหละ เพิ่นจึงมีวิธีแนวทางแห่งความสำเร็จกับทาน ทานหยังแหน่ละ อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ นี่แหละ ทาน บัดนี้อย่าไปหวังผลในทานโดยโลกิยะ เข้าใจบ่ล่ะ โดยสมบัติทางโลก สมบัติทางโลกมีมากเท่าไหร่ก็ทุกข์เท่านั้นแหละ และหลายๆ คนจะเข้าใจเด้อว่าพวกเจ้าเป็นเจ้าของสมบัติต่างๆ กูเป็นเจ้าของทอง กูเป็นเจ้าของเงิน กูเป็นเจ้าของบ้านและที่ดิน กูเป็นเจ้าของธุรกิจการงานต่างๆ เข้าใจบ่ล่ะ แท้ที่จริงพวกท่านเป็นทาสมัน เข้าใจบ่ล่ะ พวกเจ้าเป็นทาสมันเด้นั่น พวกเจ้าใช้มันบ่เป็น มันใช้พวกเจ้า เงินใช้พวกเจ้า ยศถาบรรดาศักดิ์ตำแหน่งใช้พวกเจ้า พวกเจ้ามีสัตว์เลี้ยงสวยงาม ก็สัตว์เลี้ยงน่ะใช้พวกเจ้าเอง พวกเจ้าบ่เข้าใจซะเอง แม่นบ่ล่ะ นั่นแหละ ผู้ที่มีทุกอย่าง ที่เข้าใจว่าตัวเองมีทุกอย่างนั่นแหละคือบุคคลที่ทุกข์ที่สุด ผู้ที่เข้าใจว่าเป็นเจ้าของสิ่งใด นั่นแหละคือบุคคลที่เป็นทาสกับสิ่งนั้นที่เข้าใจว่าตัวเองเป็นเจ้าของมัน สละใช้มันบ่เป็น ใช้มันเป็นบ่ได้ก้าวย่างสู่ความว่างเปล่าเลยเว้ยเนาะ แต่สักใช้มันเป็น พวกเฮาเข้าใจว่าเฮาเป็นเจ้าของร่างกายนี่บ่แม่นเด้ เป็นทาส เป็นทาสร่างกายเด้นี่ ฮ้อนเด้ แล่นไปอาบน้ำมั่ง หาพัดลมมาเป่ามั่งอะเนาะ หิวเด้ แล่นไปหาแนวอยู่มากินให้มันกิน อยากให้มันงามเด้ สั่งมาโลดนะ เฟสออน ทาคิ้ว เนาะ ออยล์ออฟอุหลาน ทาผิวทาหน้า ทาซุแนว มอยเจอร์ไรเซอร์ กันแดด แม่นบ่ จั่งซั้นแหล้ว เป็นทาสมันเด้นั่น อยากนุ่ง โอ้ย หนาวเด้ก็หาเสื้อผ้าหนาๆ มา นิ่มๆ อีกพร้อมเนาะ ฮ้อนเด้ก็หาบางๆ อยากโซ่ก้นโซ่ดาก ก็หาแนวอันสวิตสวาดมาใส่อีก อยากอวดร่ำอวดรวยก็ใส่ทองใส่นั่นใส่นี่ ย่างสะดีดสะดิ้งสะบัดเนาะ นั่นแหละ เป็นทาสมันเด้นั่นน่ะ แต่งงามๆ เป็นทาสหยัง แต่ง แต่บ่อยากเซิงเขา มันสิแต่งออกไปบ่ พวกผู้หญิงก็เลยเนาะ แต่งอันสวิตสแวดสะบัดก้น อีห่านก็เลยเนาะ ทำท่าก้มเคลียร์นิ้วตีนเจ้าของ ทำท่าแกะเล็บ ทำท่าเสยผม ยิ้มพุ้นยิ้มพี้ ดึงเสื้อ นั่งลงทั้งสั้น ขีดขี้ดิน เอาเด็กน้อยมาอุ้ม แล้วหัวเราะกะซิกกะซี่ลีลิก ฟ้อนให้เด็กน้อยเบิ่ง เดี๋ยวให้เด็กน้อยเต้นมั่ง ลำมั่ง ให้เด็กน้อยลำมั่งเนาะ เสยผมมั่ง จักว่า มารยาหญิง 40 อย่างเด้นี่ จักว่าล่ะ ทำท่างวกพุ้นงวกพี้ สะบัดสะดีดสะดิ้ง เฮ็ดให้เขาทึ่ง อยากเซิง แม่นบ่ ตาช่วยจะว่า หรือเจ้าอยากเซิงเขา บ่แม่นดอก เจ้าหั่นล่ะ ผู้หนึ่งก็เป็นคือกันนั่นแหละ จั่งซั้นตั๊ว ทันบ่ล่ะ นั่นแหละ เฮาเป็นทาสมัน เป็นทาสร่างกายนี่ มาประดับประแดง ตบแต่งนั่นนี่ ตัดเล็บก็อยากตัดตวยไปแบบนั้นตวยแบบนี้ มันงามเนาะ กินโตเหม็นก็หาแนวหอมๆ มาทา จั่งซั้นตั๊ว แต่ทาเวอร์ที่มันแม่นทาแค่ว่ามันดับซื่อๆ เนาะ ทาเวอร์ ทาปากก็แดงเปรตปาลัด มันคือบ่ทาสีเขียวๆ แหล่ๆ เฮ็ดลิปสติกสีเขียวนี่สู เขียวแบบบานเวอร์ๆ นะเนาะ มันจะเฮ็ดแดง จะเฮ็ดหยังหลายเถาะ ก็มีคนซื้อใส่คือเก่าเด้เนาะ ตั้งแต่ผมเขายังย้อมสีเขียวสีหยังมาทั่วทีป ซั้นแล้ว เป็นทาสมันเบิด ย้อมผมย้อมนั่นนี่ก็เลย อยากเฮ็ดให้คนทึ่งสะกิดใจ อยากให้เขาสนใจเจ้าของ เรียกร้องความสนใจ แม่นบ่ล่ะ นั่นแหละทาสร่างกายก็ดี บัดนี้อยากอวดรวยจั่งซี้ก็เอาทองเอานั่นอันนี้มาใส่ ย่างแหงนๆ เว้าแค่แดะจั่งซี้เนาะ บัดนี้ก็เป็นทาสการศึกษาจั่งซี้ก็เว้าอ้างกันเรื่องได้เรียนมหาลัยเด่นดังเนาะ ไว้ทาสมันเบิดนั่นแหละ เป็นทาสรถก็บำรุงมันอยู่ว่าซั่นแหล้ว ดำก็บ่ได้ ล้างแล้วล้างอีก ขัดมันแวววับเนาะ เคลือบแก้ว จั่งซั้นแหล้ว ทาสรถประดับประดา ทาสเครื่องเสียงก็หาเครื่องเสียงเติมๆ มาใส่อีกเนาะ โอ้ มีแนวเป็นทาสเด้ เกิดมานี่มีแต่ทาสเด้เฮาเนาะ ทาสอารมณ์ จั่งซั้นล่ะ เป็นทาสมันเบิดนั่นแหละ นั่นแหละจั่งว่า อย่าเข้าใจว่าเจ้าของเป็นเจ้าของมันเด้อ รถก็ดี เงินก็ดี ทองก็ดี นาก็ดี ต้นไม้สายน้ำ สัตว์เลี้ยงต่างๆ เฮาเป็นทาสมัน เฮากำลังรักษามันอย่างดี เฮากำลังให้มันใช้เฮาเนาะ เฮาก็บ่ใช้มันเนาะ แต่มันใช้เฮา ทาสร่างกายก็บ่แฮงแล้วเนาะ จึงมาเป็นทาสแนวอื่น มาเป็นเครื่องประดับประดาในร่างกายตนเองอีก อารมณ์ต่างๆ อยากให้มันถืกใจอารมณ์ นั่นแหละ หลายอย่างอยู่ดอกที่เฮาบ่เข้าใจ แล้วคนที่เข้าใจว่าตัวเองอะมีทุกอย่าง นั่นแหละคือคนที่ทุกข์ที่สุด แล้วก็เป็นทาสในสิ่งที่มีด้วย เพราะพวกเจ้าใช้มันบ่เป็น พวกเจ้าบ่มีธรรม เจ้าบ่มีศีล บ่มีธรรมในการใช้ คอยแต่เบียดเบียนรังแกข่มเหงผู้อื่น แล้วเข้าใจว่าตัวเองชนะเด้ ที่แท้แพ้เด้นะ แพ้อย่างไม่รู้ตัว แพ้ภัยแก่ใจเจ้าของเอง แพ้อารมณ์ตนเอง แพ้ความอยากตนเอง บ่รู้จักว่าสิ่งนี้ควร สิ่งนี้ไม่ควร สิ่งนี้เป็นโทษ สิ่งนี้เป็นประโยชน์เด้ โทษแบบใด ประโยชน์แบบใดบ่รู้ สิ่งเหล่านี้ก็ต้องอาศัยธรรมะศึกษาเอา เพื่อแตกฉานในพระไตรปิฎกก็สิพอรู้พอเข้าใจแน่นั่นแหละ อ่านอภิธรรมเข้ามาเป็นเครื่องประดับนำ อภิธรรมเนี่ยบ่มีผู้ใดแตกฉานดอกในโลกมนุษย์ เพราะพระพุทธเจ้าแสดงอยู่บนสวรรค์ จักบ่ล่ะ บ่ว่าเจ้าสิเป็นพระปุคคลบัญญัติ บัญญัติแห่งบุคคล หลายๆ อย่างนั่นแหละ อภัพบุคคลเป็นแบบใด บ่อภัพเป็นแบบใด ปุคคโล อุปรัปปติ สัจฉิกตถะ ปรมัตเถนาติ นะ เหวัง วิตโรโย นั่นแหละ ไปอ่านเอาเอง ไปแปลเอาเอง ถ้าเฮาก็บ่ได้แตกฉานแตกเฉินหยัง เฮาก็จำมานิดๆ หน่อยๆ เท่านั้นเองนะ ในอภิธรรมเจ็ด จักรู้อิหยังหลายๆ อย่างที่เหนือโลกมนุษย์ขึ้นไปอีก ก็อาศัยอภิธรรมเด้ ศึกษาให้มันแจ้ง ถ้ามันแจ้ง มันดีแล้วก็นำมาใช้มันเป็นประโยชน์ต่อทั้งมนุษย์และอมนุษย์ทั้งหลาย พวกนี้ เว้าไปหลายอย่างนั่นแหละ มีแต่น้ำ บ่มีเนื้อ เนาะ ตัดสิน เอา สมาทาน